แผ่ไปแก้กรรมหื้อเขาเองอะ ครับ แล้วแผ่ไปทั่วทุกภพทุกภูมิก็ได้ ถ้าแผ่ไปในโลกจักรวาลหมื่นโลกธาตุแสนโกฏิจักรวาลอนันตจักรวาลก็ได้ ครับ เพราะฉะนั้นอย่าว่าแค่เฮาลืมเลย ครับ ย้อนไปเป๋นกัปเป๋นกัลป์อย่างพระเจ้าพิมพิสาร สมัยพุทธเจ้าจื้อว่าปุสสะ นั่น เฮายังฮู้ว่าเป๋นต๋นใดปุสสะ ฟังครูบาอาจ๋ารย์ตี้เวลาสวดมนต์น่ะ ครับ บทแรกเลย ถ้าตางใต้นี่ไปขึ้นโยจักขุมาหรือ ครับ สัมพุทเทนะ ครับ ตางเหนือบ่ได้ ครูบาอาจ๋ารย์ไปอย่าเขเลย ครับ ต้องว่า นะโมเม ขึ้นนะโมกับพุทธังสรณังกับนะโมเมก่อน นะโมเม สัพพะพุท อ๋อ ธัง เอาตั๋วนี้ก่อน อัฏฐวีสติแปลว่าพุทธเจ้า 28 พระองค์ อ๋อ พุทธเจ้าชื่อปุสสะอยู่ในนั้น มีในนั้น มีในนั้น อ๋อ ครับ ปุสสะหรือปุสโสอะ อันเดียวกั๋น ครับ ไปดูหั้นว่าอยู่องค์ตี้เต้าใด ครับ แล้วก็อย่างตี้ แล้วต๋อนตี้พระเจ้าพิมพิสารเปิ้นตานนี่เปิ้นก็บ่ฮู้ว่าเปรตเหล่านั้นเป๋นญาติเปิ้น มีแต่พระพุทธเจ้าเท่านั้นบอก นั่นถึงว่าพระเจ้าพิมพิสารถึงไปถามพระพุทธเจ้า มันไปกุกกุกกักกักกับเปิ้นตานแล้วเปิ้นบ่ได้แผ่บุญ นั่นครับ เมาแต่ปื้มบุญตั๋วเก่าน่ะ บุญแล้วก็ลืม บ่ใจ้ลืม เพราะว่ามันบ่มีต้นเหตุ อ๋อ มันมีเหตุหยังมาก่อน แล้วมันบ่เกยปะมาก่อน ครับ มันคล้ายๆ บ่ ถ้าเป๋นวินัยตุ๊เจ้าคืออธิกรรม แปลว่า ครับ ต้นบัญญัติ มันมีต้นบัญญัติ มันมีเรื่องกั๋นมาก่อนน่ะ ครับ แล้วบ่ฮู้ว่าจังใดใผเป๋นต้นแบบก็มี นั่น อันเนี้ย อ๋อ พระเจ้าพิมพิสารถึงเป๋นต้นแบบ ครับ นะ เฮาเอานี่มาเป๋นเกณฑ์เนอะ จะเอากำโคกำคุ้ม อย่าเอากำว่า เปิ้นว่า เปิ้นไปเกิดแล้วอย่าง แต่เขาก็คิดนะ เออ มีเนาะ ได้เกยได้ยิน มี เออ มี มันจะเป๋นจังใด เวลาตุ๊เจ้าปั๋นปอนเอ่ยจื้อป้อแม่ก็ ไปฮ้องเปิ้นมา ฮ้องมาอย่าง เออ ฮ้องมาเนี่ยอย่าง อย่างตี้ว่าตะกี้นะ ว่าเอาคนเดียวบ่ได้ เออ ว่าคนเดียว ครับ ความยาวนานของ ข้ามชั่วพุทธันดรเป๋นกัปเป๋นกัลป์ ญาติ ครับ ของพระเจ้าพิมพิสารน่ะ เฮาจะได้ยินต๋อนใด ครับ ได้ยินต๋อน 12 เป็ง อ๋อ ครูบาอาจ๋ารย์เปิ้นจะเตสน์ ธรรมะ ธรรมเปตพี เปตพี ครับ ในธรรมก็จึงบอกว่า ผัวก็ไปหาเมีย เมียก็ไปหาผัว เป๋นกู้กู้ เป๋นกู้กู้ไป ถ้าป้อแม่ไปหาลูก ถ้าบ่มีญาติแต๊ๆ ในธรรม ไปหาตุ๊เจ้าต๋นปฏิบัติ ไปหาตุ๊เจ้าต๋นเปิ้นเคร่งกรรมฐาน เออ เปิ้นมี อันนี้มันจะว่าบ่ได้ มีในธรรม มีในธรรม ผมก็เลยบอกหื้อโยมว่า ขันข้าวขันเดียวนี่เฮาบ่ใจ้ตานตึงวัน ตานต๋ามเทศกาล เนาะ 12 เป็งเหีย 4 เป็งเหีย พญาวันเหีย ยี่เป็งก็จะมีปะปายน้อยๆ ทีนี้ก็บอกหื้อโยมว่า ต๋อนเฮาเป๋นละอ่อนน่ะ เฮาไห้อยากกิ๋นข้าวก็ป้อแม่ก็ด่าหื้อกิ๋นเนาะ ไห้อยากกิ๋นป้อแม่ก็ด่าหื้อกิ๋นน่ะ เนี่ย ทีนี้ฮ้องกิ๋นเวลาใดก็ได้ต๋อนเฮาเป๋นละอ่อน เนาะ แต่เปิ้นเลี้ยงเฮาตั้งเมื่อเป๋นละอ่อน แล้วเสี้ยงมากี่ขันแล้วขันข้าวอะเนาะ ข้าวกี่คาบอะ แล้วนี่เพียงแต่ขันข้าวด่าตานหื้อป้อแม่บ่ได้เนี่ย เฮาไปเอากำคุ้มกำโคมาแปะแล้วเฮาเลิกตานอะ มันบ่ใจ้ก้า อย่างน้อยเฮาก็ระลึกเถิงคุณป้อแม่ เออ อย่างอั้น เออ กตัญญู เออ เนาะ คนโบราณว่า ถ้ามีจิตแค่กตัญญูยังบ่ได้ตอบแทนคุณด้วยนะ แค่มีจิตกตัญญูต่อป้อต่อแม่ต่อครูบาอาจ๋ารย์ ครับ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ อ๋อ อันนี้ ว่าอย่างอั้นเลย เออ ความกตัญญูนี่นะ นะ หิมาก้าขึ้น ครับ บางทีสมบัติต่างๆ เปิ้นก็ละไว้หื้อเฮา เนาะ สวนลำไยนา หมู่ฮู้ขี้ปั้นเนี่ย สุมาเต๊อะ บ่ต้องว่า อันไว้ เออ หัวเถิงตี๋น ตี๋นเถิงหัวเต๊อะ ก็นั่นน่ะ อันเนี้ยเปิ้นหื้อมา สมบัติติ๊บแต๊ๆ อันเนี้ยเปิ้นหื้อมา แล้วก็เฮาไปเอากำหมู่นี้มาแปะหัวใจ๋ แล้วก็เหมือนกับ เอาโคไปถมหนตางตั๋วเก่า ตัดช่องน้อยแต่พอทั่ว บ่ใจ้ อันนั้นบ่ใจ้ ฮะ บ่ใจ้ก่ะ เอาโคไปถมหนตางตั๋วเก่า คือเตียวบ่ได้อะ เออ เอากำหมู่นี้มาแปะ บ่ต้องทำละ เนี่ย บ่ต้องเยียะแล้ว บ่ต้องตานแล้ว ฮ้องเปิ้นมาหยัง เฮาก็บ่ใจ้ฮู้จักเปิ้น เปิ้นก็บ่ใจ้ฮู้จักเฮา ลืมกั๋นไปหมดละ เออ อุ้ยหม่อนอุ้ยทวดตี้ไหนก็บ่ฮู้อะ เฮาก็ใค่ไปถามคนตี้เป๋นต้นกำอู้นี่เหมือนกั๋นนะ เหตุใดถึงบัญญัติกำอู้นี้ขึ้นมา มันได้มีจุดประสงค์อะหยังอะ ถึงบอกอย่างอี้ ก็บอกครับ บอกเอา กึ๊ดเอาเองนะกะ อ๋อ แต่ตี้ต้นเก๊าต้นเหง้าของเรื่องเนี้ย ครับ พุทธองค์ตรัสไว้เมื่อพรรษาที่ 2 เลยนะ พรรษาที่ 1 คือพระพุทธองค์จ๋ำพรรษาตี้ป่า ครับ อิสิปตนะเนาะ ถ้าสมัยนี้ก็เมืองสารนาถ เมืองปาราณสี ครับ ไปโผดปัญจวัคคีย์กับยสกุณบุตร พรรษาที่ 2 พระองค์ปิ๊กมาเนี่ย ครับ ปิ๊กมาพุทธคยามาโปรดชฎิลเนี่ย ไปตี้ กรุงราชคฤห์ ครับ ของพระเจ้าพิมพิสาร เนี่ย มาจ๋ำพรรษาเนี่ย ครับ ตั้งแต่พรรษา 2 เถิงพรรษา 4 เนี่ย อยู่ตี้เนี่ย อ๋อ ครับ อันนี้เดี๋ยวจะมีกำถามสุดท้าย ตัด ครับ อาจ๋ารย์อู้กำเดียวเนี่ย ครับ แต่ละพรรษา พรรษานี่นะ ครับ ครับ อัน แล้วถ้าสมมุติว่า อันนี้เปิ้นจะไปเกิดหรือบ่ไปเกิดหรือไม่ เฮาก็ต้องทำหน้าตี้ของเฮาต่อไป หน้าตี้ของเฮา บุญน่าจะปิ๊กมาหาเฮาเอง อ๋อ อย่างน้อยทานบารมี บารมีตี้ว่าเฮาจะสั่งสมเพื่อตวยพระพุทธเจ้าไป ตั๋วเนี่ยตั๋วแรกเลย จุดประสงค์ของก๋านตานก็คือเพื่อขจัดความตระหนี่ถี่เหนียว อันนี้สูงสุด แต่ก็มีเหตุอย่าง มีหลายอย่าง สี่อย่าง อ๋อ มันเป๋นจะใด หนึ่ง ปริจจาคะ ครับ ตานเพื่อขัดเกลา ขัดเกลาจิตใจ๋ เพื่อตวยพุทธเจ้าไป เสื่อง ครับ สร้างบุญสร้างบารมีก็แล้วกั๋น อันตี้หนึ่ง ครับ อันตี้สอง ปริจจาคะ ตั๋วเนี่ย อันตี้หนึ่ง ปริจจาคะเนาะ ครับ อันตี้สอง ปฏิการะ เฮานึกเถิงคุณ นึกเถิงคุณ อันเนี้ยแน่นอนน่ะ เนี่ย เวลาตุ๊เจ้าตั้งยถา เฮานึกเถิงหน้าป้อหน้าแม่ได้ก่อ นึกเถิงคุณเปิ้น แล้วถ้าเฮานึกบ่ได้ เฮานึกว่าสังขารร่างก๋ายนี่ป้อแม่หื้อเฮามา เออ นึกเอาตั๋วนี้ มาเลี้ยง เลี้ยงโดยข้าวโดยน้ำ ใหญ่มาเมื่อลูน ครับ ตี้จริงผมว่ามันก็น่าจะนึกได้ อุ๊ย เฮาต้องนึกได้ก่า หลับต๋าเฮายังนึกออกอยู่เดียวเนี่ยเนาะ คนตี้มีบุญมีคุณกับเฮา ขอโต้ษ ปฏิการะ อันตี้สาม สังคหะ ครับ สังคหะ เพื่อสงเคราะห์ สงเคราะห์คนหมู่หลาย เนี่ย อันเนี้ยมันจะเข้าหลักเนี่ย อย่างตี้คราวแรกตี้เฮาไป ไปบริจาคครัวของต่างๆ ตี้บนดอย ครับ กอหมู่เดออะ ครับ และหมู่ ไปเสลี่ยง หมู่ออฟโรดนี่เขา เนี่ย สงเคราะห์นี่นะ เออ สงเคราะห์ ก้าน้ำมันก็จ่ายเอง รถปิ๊กมาก็ลุแถม ซ่อมรถครับ ก็จะถามว่ายากมอกใดอยู่นะ เนี่ย ต้อง เขา ยาก ยาก ถ้าบ่ยากบ่ไป ถ้าตานวัดในเวียงเยอะแยะไปเดี๋ยว ครับ ตุ๊เจ้าพระเณรก็ไปร้อยฟันเหมา มันบ่ม่วน ครับ ชอบลุยๆ อันนี้เพื่อคนหมู่หลาย เพื่อคนตุ๊กข์คนยาก เพื่อการสงเคราะห์กัน แล้วอันสุดท้าย สี่ อันอนุเคราะห์แปลว่าคนตี้ด้อยกว่า ด้อยกว่าเรา อ๋อ บ่นึกว่าหมู่หลวงหมู่น้อยอะนะ ครับ เขาว่า ครับ ขอคือคนตี้ด้อยกว่าตี้เขาบ่มีโอกาสอะ ครับ เนี่ยจุดมุ่งหมายของสี่อย่างนี้คือ ตี้พระองค์ตรัสไว้เลยนะ ใน ครับ หมวดตี้ 4 ตี้ว่า จตุกนิบาต ครับ สี่อย่างคือ ครับ ปริจจาคะ สูงสุด สูงสุด ปฏิการะรองลงมา สังคหะ แล้วก็ ครับ อนุเคราะห์ อนุเคราะห์สงเคราะห์ซึ่งกันและกัน แล้วมันจะเป๋นผลย้อนมาหื้อเฮาจะใด เฮาได้ตานบารมี อ๋อ แล้วเข้าในเกณฑ์สี่ข้อนี้ตวยเอกอะ ได้ความสบายใจ๋ ความม่วนอกม่วนใจ๋ และแถมอย่างนึ่งตี้อาจ๋ารย์ท่านพระครูว่านี่คือเพื่อประโยชน์ ปัจจุบัน ก็คือเฮาได้อุปถัมภ์วัดวา พระเถรเณรน้อย พระสงฆ์องค์เณร มันหันกับหูกับต๋าหรอก หันเดี่ยว บ่าเดี่ยวนี่เลย ก็ตุ๊เจ้าอยู่ตวยกั๋นเป๋นหมู่อะ ก็นั่นน่ะ เนาะ อันนี้ถ้าว่าไปฟังเขาว่าก็ตุ๊เจ้าก็กั้นข้าวหมด ก็มีไปตานอะเนาะ อย่างวันก่อนตี้ว่าถามว่า บ่ตานวันปุ๊ดผีบ่กิ๋นเนี่ย อันนั้นน่ะกะ ถ้าตุ๊เจ้าก็อย่างนั้น เมื่อก่อนเนี่ยได้อะ เออ ก็วันนั้นบ่ใช่ฉันข้าวอะเนาะ บ่ได้ฉันได้กิ๋นกั๋นนะเอียะ เออ เนาะ เอ้า เรียบร้อยไป เรื่องตานฉันข้าวนี่ทำไปเนิ่นเน่อโยมเนาะ ตานไปเต๊อะ มาทำบุญทำกุศล อันนี้มันเป๋นประโยชน์จะเกิดแก่ตั๋วเฮาเอง อย่างน้อยก็ได้คุณธรรม ความกตัญญู ครับเนาะ และตี้แน่นอนคือตานบารมีได้เต็มๆ อยู่แล้วแหละ แน่นอนเลย หลุดออกมา หลุดออกจากมือเฮาก็ ครับ เป๋นของเฮาแล้ว เอ้า กำถามจากป้าแดด ป้าแดดเนี่ยเดิมนี่โยมเปิ้นอยู่เป๋นคนพะเยา แล้วก็มาอยู่กับญาติตี้ป้าแดด อายุได้ 67 ปี๋แล้ว เป๋นโยมป้อจายเนาะ ถ้าอยากฟังอยู่ก้าวันนี้เนาะ บอกว่ารอฟังเน่อ 3 โมง 3 โมงป๋ายนี่อี้นะ เออ กูเตื้อก็พระสงฆ์องค์เณรมาบิณฑบาตก็มีข้าวมีหยังก็ใส่ เอ๊ะ วันนั้นนี่พระเณรมาบิณฑบาตบ่มีข้าวใส่ ก็เลยเอาวิทยุตานเนี่ย เอาวิทยุตานนะตุ๊เจ้า ธานินทร์ ใส่ถ่านก็ว่า มันจะว่าลืมถาม ถามใส่ตวยก็ ไล่ถามบ้างได ก็ถามว่ามันจะเป๋นจะใด เอาวิทยุหื้อตาน อันนี้เฮาต้องหันสมควร บางต๋น ตุ๊เจ้าบางต๋นเปิ้นถือก็มีเหมือนกั๋นหรอก เออ เปิ้นบ่ชอบอะ เปิ้นบ่ชอบ เปิ้นว่า เออ บาตรก็สำหรับใส่ข้าวก็ได้อันนั้นกะ อ๋อ ใส่ภัตตาหารก็มีนะ บ่ดี บ่ดี แต่ก็บางต๋นเปิ้นก็บ่ถือ เอามา เป๋นหยัง เอามาเต๊อะ เปิ้นก็ปิดฝาบาตรแล้ววางบนฝาบาตรนี่ก็ได้ บางทีเฮาใส่ถุงเสี้ยก็ได้หรอก เอาไปปั๋นคนอื่นก็ได้เนาะ อย่างใดได้หมด อย่างเฮาจะเอาไปแจกศรัทธาวันตี้ 16 เนี่ยกะ วิทยุอะ เออ บิณฑบาตวิทยุอะ เล่าหน่อยเป๋นได้ ผมยังบ่ฮู้เรื่องดีแต่ กรรมการสถานี 96 นี่ วันตี้ 16 ธันวานี่เปิ้นจะทำบุญ วันครบรอบวันเปิดสถานี 96 กี่ปี๋แล้ว ตี้วัดยางกวง ผมก็บ่ได้ถามครูลบนะ ต้องถามอาจ๋ารย์นั้น ณัฐพล ลึกสิงห์แก้ว กับป้อครูวันลบ ผ่อว่าเปิ้นเปิดมาได้กี่ปี๋ บ่น้อยกว่า 20 ปี๋เนาะ ก็ถ้าอย่าเกินกว่าฮะ เกินเนาะ 96 นี่ดั้งเดิมแต๊ๆ หรอ ดั้งเดิมแต๊ๆ แล้วก็เปิ้นจะตอดผ้าป่าวันตี้ 16 ตี้วัดยางกวง ก็เลยขอครูบาอาจ๋ารย์นักจัดรายก๋านตี้ร่วมกั๋นนี่นะ ไปฮับตานเป๋นกระติกน้ำฮ้อนก้าหยังก้าอะกะ เอาติดมือไปตวย พัดลม พัดลม แล้วก็เขียนจื้อติด แล้วก็เปิ้นจะเอาจับฉลาก อู้ง่าย ถ้าเป๋นห้างร้านก็คืนกำไรเนาะ เอาไปหื้อว่าญาติโยมก็จะจับได้ของตนไหนเป๋นน้ำใจ๋เต๊อะ แต่ผมว่าวิทยุนี่มันคงจะดีนักนะ วิทยุถ่านหินน้อย นะ ใส่ถ่านหื้อเปิ้นเนี่ย แล้วก็เอาสีหมาย 96 ไว้นะ แล้วก็เอาแจกหื้อศรัทธาอย่างนี้ ก็เลยว่าเนี่ย จะเอาแจกศรัทธาญาติโยมเขาตังหลาย แล้วเนี่ยจะได้บุญว่ะ เอาวิทยุตานนี่ อันนี้เทียบเคียงเอา เทียบเอา เทียบเคียงว่าเป๋นธรรมทานนะ เฮาบ่ได้หื้อธรรมทานกับ อันเฮาเป๋นเจ้าภาพเนาะ ครับ เฮาบ่หื้อได้ธรรมทานเหมือนกับครูบาอาจ๋ารย์ตี้เปิ้นเตสน์ เปิ้นออกอากาศ หรือเปิ้นมาอู้จ๋าธรรมะ เป๋นธรรมทาน เฮาก็เป๋นส่วนนึ่งอะ มันคล้ายๆ เป๋นไปรษณีย์อะ ครับ เป๋นส่วนนั้น นั่นเป๋นฟันเฟืองเนี่ยเนาะ ครับ โบราณเปิ้นว่าเป๋นฟันเฟือง ฟันเฟืองคือ ครับ เป๋นหน่วยนึ่งอะ เป๋นส่วนนึ่ง เป๋นส่วนนึ่งของ ครับ ก๋านตี้จะหื้อธรรมทาน และอะหยังจะยิ่งใหญ่กว่าธรรมทาน โอ้ บ่มีละ พระองค์ยกย่องว่านั่น สัพพะทานัง ธัมมะทานัง ชินาติ บ่ใจ้ทำไปผูกๆ ไปตานนี่เลยนะ ซื้อธรรมไปตาน ใจ้นะ อันนี้เป๋นวัตถุ อ๋อ ครับ ธรรมทานคือ แนะนำถ้าเขาบ่เกยหื้อตานมาก่อน บ่เกิดศรัทธาก็ทำหื้อเขาเกิดศรัทธาเนาะ ถ้าเขาบ่เกยฮักษาศีลหื้อเขา มีศีล แล้วบ่เกยเจริญเมตตาภาวนา ครับ บ่เกยไหว้พระสวดมนต์ ถ้าได้ปิ๊งกำสอนน่ะ สะดุดใจ๋ปุ๊บนะ มันถึงกับขั้นเกิดก๋านกระทำขึ้นมา เปลี่ยนแปลงพฤติกรรม เนี่ย เปลี่ยนแปลง เปลี่ยนแปลงกำกึ๊ด ถ้าเป๋นมิจฉาทิฏฐิก็เปลี่ยนเป๋นสัมมาทิฏฐิ จากเข้าใจ๋ตุ๊เจ้าผิด ก็มาเข้าใจ๋ตุ๊เจ้าถูกเอ้ยเนาะ ตุ๊เจ้าเปิ้นตุ๊กข์ยากลำบากอย่างอี้ลูเอ้ยเนาะ ดีกว่ามานั่งอ่านหนังสือผ่อข่าวแล้วก็จ่มว่าหื้อตุ๊เจ้าเอ้ยเนาะ ถ้าเข้าใจ๋อย่างอี้นี่เปลี่ยน เปลี่ยนความคิด เปลี่ยนพฤติกรรม เป๋นความเข้าใจ๋ ฟังแล้วมันสะดุดใจ๋ ทำให้มันเข้าหัวจิตหัวใจ๋ มันปิ๊งแล้ว ครับ เปลี่ยนพฤติกรรมตั๋วเก่า จากตี้บ่เกยทำขึ้นมาก่อน โอ้ เอ้ยเนาะ ต้องเอาความเพียรสี่อย่างนั้นเป๋นเกณฑ์มาตรฐาน ถ้ามันมีพฤติกรรม แต๊เนาะ แต๊หน่อยเนาะ ก็งอกหงอยเนาะ ถ้าเกยทำบาปมาก่อนเนี่ยนะ เปลี่ยนเลยเนาะ แล้วเลิกทำบาปเนี่ย สำนึกได้ แล้วบาปตี้เกยจะไปทำแล้วมันมีเจือกมัด ครับ ห้างไว้หรอก ดึงไว้ อันเนี้ย เนี่ย อันนี้เพียรข้อตี้สอง เพียรข้อตี้สาม คือคุณงามความดีอันนี้ตี้บ่เกิดเนี่ย บ่เกยเข้าวัด บ่เกยไหว้พระ ปรับเปลี่ยน ปรับเปลี่ยน ทำหื้อเกิดหื้อมี ไปซื้อชุดขาวนี่เนาะ แล้วก็อันตี้มีแล้ว หมายความมัน เพิ่มเติมเข้าไปแถม มันจะหย่อนลงไปแล้วหรอ ไฟมันค่อยเริ่มหมด ครับ ครับ ค่อยมอด ไปเติมเชื้อหื้อเปิ้นเพิ่มขึ้นมา ครับ อันเนี้ย สี่อย่างเนี่ย ปลุกใจ๋ขึ้นมา ครับ มีก๋ำลังใจ๋ขึ้นมา อันเนี้ย เฮาเป๋นส่วนนึ่งในก๋านตี้ถ้าเฮามีเข้าในเกณฑ์สี่อย่างนี่นะ อันนั้นจื้อว่าธรรมทานอันสูงสุด ครับ บ่ใจ้ทำเป๋นผูกๆ เน่อ ขอเข้าใจ๋หน่อยนะ ทำความเข้าใจ๋ทำไม ธรรมทานคือเนี่ย แม้แต่เฮาหื้อวิทยุเนี่ย ครับ ถ้าคนไปฟัง ถ้าเปิ้นเกิดปิ๊งขึ้นมาหรอ นั่น ปรับเปลี่ยนพฤติกรรมของตั๋วเก่า เป๋นบุญเป๋นกุศล โอ้ เป๋นบุญของเจ้าภาพ ครับ เป๋นเจ้าภาพคือหมู่เจ้าของสถานีนี่นะ เจ้าของสถานี โดยผู้ดำเนินรายการ ผู้ร่วมรายการ ตั้งแต่คนเปิดเครื่องส่ง เปิดคอม เปิดมิก เปิดไมค์ แล้วก็แม้แต่วิทยุเครื่องนึ่งอะ เครื่องนึ่งก็ได้บุญ อ๋อ ธรรมนาวา หมายความว่าเฮือสำเปาคำเนี่ย ครับ ตี้ข้ามโอฆะสงสารเนี่ย บ่ใจ้ว่าต้นหนกัปตันเนี่ยไปเถิงก่อน บ่ใจ้หรอก ครับ ไปพร้อมกั๋น มันไปกั๋นตึงหมู่ ไปพร้อมกั๋นตึงหมู่ เพราะมันลงเรือลำเดียวกั๋นแล้ว อ๋อ อาจ๋ารย์ได้อ่านชาดกไหมเจ้าเนาะ ครับ มี พอดีอันอย่างพระพุทธองค์รวบรวมชาดกนะ ครับ หมู่นั้นสมัยนั้นก็คือพุทธบริษัทสมัยนี้แหละนะ ครับ เปิ้นเกยมาตวยกั๋นเป๋นหมู่หรอก ประชุมชาดก ครับ อันนั้นเป๋นพุทธบริษัททั้งสี่ทั้งหลาย และตี้เกยฮ่วมกั๋นมา ครับ อันนี้ก็เหมือนกั๋น ครับ นั่นก็หมายความว่า ถ้าเฮาเป๋นส่วนนึ่งของฟันเฟือง 96 เนี่ย ครับ มันก็ไปตวยกั๋นเนี่ยกั๋น ไปตวยกั๋น เป๋นหมู่ ก็มีโยมถาม โยมตี้โทรเข้ามาหลายท่านตี้ฟังรายการนี้ บางท่านพิการ พิการตางสายต๋าตวย บางท่านก็พิการคือเดินไปไหนบ่ได้ คือเป๋นคนไข้ติดเตียง ก็ลูกหลานก็เอาวิทยุนี่แหละ เปิดหื้อเปิ้นฟัง ก็ทำหื้อเปิ้นมีก๋ำลังใจ๋นักขึ้นอะ ฟังตุ๊เจ้าแล้วก็มีก๋ำลังใจ๋นักขึ้น ก็เลยอู้ญาติโยมตี้ฟังรายก๋านนี้ว่า มันบ่ใจ้เฉพาะกลุ่มใดกลุ่มนึ่งเนาะ รายก๋านวิทยุเนี่ย ทุกกลุ่มทุกเพศทุกวัย ตี้เปิ้นฟัง บางคนมีนะครับ กึ๊ดตี้จะทำร้ายตั๋วเองเนี่ย เมื่อมาฟังรายก๋านวิทยุก็เลยเปลี่ยนความกึ๊ด ใจ๋ก็ดีขึ้นมา มีก๋ำลังใจ๋ขึ้น ตี้อยู่แบบท้อถอยอะ อยู่แบบบ่มีก๋ำลังใจ๋อะ ก็มีก๋ำลังใจ๋นักขึ้น อันนี้ก็เป๋นธรรมตานเนาะ ถ้าอาจ๋ารย์ชอบอู้เถิงบ่อยๆ ครับ ตุ๊ปี้อู๋เองอะ อย่างใดครับ ท่านอู๋ ท่านอู๋นี่เปิ้นอยู่บนปู้น อยู่บนวัดพระธาตุดอยสุเทพ แล้วก็เป๋นพระหนุ่มอะ พระหนุ่มแล้วก็ผมบ่หุม ผมบ่ใจ้ว่าผมบ่หุมเนาะ คือผมบ่จ้างอู้เต้าใด จัดรายก๋านนี้อะ แต่เปิ้นเป๋นฟันเฟืองสำคัญอะ ถ้ามีเปิ้นก็บ่ได้ออกเถิงหมู่นั้น ครับ คุมอยู่บนปู้นน่ะ ตี้สถานีหลักปู้นน่ะ เปิดฮับเปิดหยัง เวลามันดับไปก็เตียวเข้าเตียวออกอะ มันดับบ่ได้อะ ต้องเอาสัญญาณออก อินเทอร์เน็ตดับไปก็จะต้องมาแก้ไขอะ ถ้าเป๋นเฮือสำเภา อยู่วันค่ำอะ ถ้าเป๋นเฮือสำเภาหลวง คุมเครื่องอยู่ในก้นเฮือบ่เนาะ ก้นอันเครื่องจักรบ่กะ จักร เครื่องจักรใหญ่ เครื่องยนต์บ่เนาะ ถ้าบนเฮือเปิ้นร้องรำทำเพลงกั๋น นั่นกะ กิ๋นเลี้ยงก็บ่ได้หยุดบ่เนาะ ปังฟึกๆ อะ อันนี้ก็จะได้ปะกั๋น บางอย่างญาติโยมก็ฟังอาตมาเขาสองสามต๋นนี่ ตี้มาของเสียงเนาะ มันก็ต้องมีเบื้องหลัง อย่างบางทีอย่างเฮามาผ่อเวลาเปิ้นนั้นแสดงลิเกอะ ตังหน้าฉากพระเอกเนาะ พระเอกนางเอกกาหยังกาต่างๆ แสดงกั๋น ตังหลังก็ปะโต้ เหื่อไหลใค่ย้อยเหมือนกั๋น ตี๋ก๊อง ตี๋ก๋อง ตี๋ระนาด ถ้ามันมีระนาด มีก๊อง มีก๋องก็พระเอกมันก็แสดงบ่ออก เริ่มตั้งแต่แป๋งเวทีมาแล้วเนี่ย ตั้งแต่เริ่มเวที ขั้นได ขั้นเดย ฉากเฉิก ไฟเสียง ยกตั๋วอย่างนะ ตี้ตะวานะ ตี้โยมมาเลี้ยงเพลตะวา ครับ อาจ๋ารย์อู้ลอยนะว่า เนี่ย ตี้อาจ๋ารย์ว่า เขาก่อนเนี่ย ห่อต๋ามองๆ แมงๆ หมดเนี่ย คนเฒ่าคนแก่ เปิ้นบ่มีโอกาสได้อู้อย่างเฮานะ แม่นครับ คนเฒ่าคนแก่ตี้เปิ้นรอท่าฟัง เถิงเวลาเขาก็ตึงไหลมาแล้วหรอก ครับ เขาไหลมาก็ท่าฟังต๋นนั้นต๋นนี้ ครูบาอาจ๋ารย์มาจัดรายก๋าน มันเหมือนเป๋นกู้เขาอะ เหมือนเป๋นกู้เขา เขาก็ได้ฟังตุ๊เจ้าแล้วก็มีก๋ำลังใจ๋นักขึ้น ไปไหลฟังตี้อื่น มันบางทีก็อย่างอั้นอะ ฟังก็อย่างอั้นอะ แต่มาฟังรายก๋านธรรมะนี่ โอ้ ก็เป๋นตี้น่าอนุโมทนาเนาะ เอาผ่านเรื่องวิทยุนี่เนาะ ครับ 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 ต่อไปแหมกำถามนึ่ง อันนี้ฝากมาอยู่เหมืองง่า หลังไมค์ บางตี้เดือนนี้เป็งนี่เปิ้นจะตานธรรม ตานหยัง ตานข้าว ตานหยัง มีโยมถามว่าข้าว 49 ก้อนเนี่ย เวลาเปิ้นไขต๋าพระเจ้าเบิกเนตรเนี่ย หมายความว่าจาใด เป๋นจาใดเถิงต้อง 49 เอาเกินกว่านั้นหรือน้อยกว่านั้นบ่ได้กา แล้วก็ใผเอาไปหื้อใผกิ๋นนี่ นี่อย่างต้องมี 49 ก้อน อันนี้ก็มีต้นบัญญัติเหมือนกั๋นนะ มีต้นเหตุ ลองเล่ามาว่ามันเป๋นจาใด ต๋อนตี้พระองค์จะตรัสรู้เนี่ย ครับ นางสุชาดา ครับ เปิ้นได้บนว่าขอหื้อมีลูกเลยกะ อ๋อ ไปขอกับใผ ไปขอกับเตวดาตี้รุกขเตวดา ต้นไม้ ต้นไม้ ตี้มีต้นไม้อยู่หั้นแล้ว ต้นใดก็บ่ฮู้แหละ อ๋อ ก็พอดีเตียวผ่านมาก็หันว่าพระองค์นั่งหั้นเหมือนเตวดาเลยกะ อ๋อ พระองค์จะผ่องใสที่สุดต๋อนตี้ ครับ ก่อนตรัสรู้กับก่อนนิพพาน ฉัพพรรณรังสีนี่ อันก่อน หลัง ก่อนตี้นิพพาน ห่มผ้าสิงคาสารวัณเอกา ครับ นะ แต่ว่าผ้าอย่างนั้นนะ ตี้ว่าสีเหลืองอร่าม พระอานนท์จ๋น ครับ จ๋นสงสัยอะว่าพระองค์ เปล่งแจ้ง เปล่งแจ้ง ครับ แล้วก็ก่อนตรัสรู้เนี่ยไปหันพระองค์เหมือนเตวดา ครับ ถวายข้าว 49 ก้อน เนี่ยตี้จริงธรรมเนียมเรื่องนี้นะ บางคนไปกวนข้าวทิพย์เอกอะ กวนข้าวทิพย์ ต่อสาวพรหมจรรย์ไปกวน อ๋อ ตี้จริงผมว่าแม่ลูกอ่อนจะดี แม่มาร สุมาตวยนะ ครับ ครับ บ่ใจ้แม่มาร แม่ลูกอ่อน เพราะว่านางสุชาดานี่แก้บนว่าตั๋วเก่า อ๋อ เปิ้นเกิดลูกแล้ว แล้วเปิ้นเถิงไปแก้บน ว่า ข้าพเจ้าได้ลูกแล้ว อยากจะแก้ ครับ บนกับเตวดา พอได้ลูกไปแก้บนน่ะ ครับ ครับ เอาข้าว 49 ก้อนเนี่ย บ่ใจ้ว่าถวายหื้อใผ มาแก้บน โอ้ แล้วไปเจอพระพุทธองค์ น่ะ ก็นึกว่าพุทธเจ้าเป๋นเตวดา ก็เตวดาก็ผ่องใสตี้สุดอะ ก่อนเนี่ย พระองค์จะตรัสรู้อะ ครับ ก็พระองค์ก็อาศัยข้าวอันเนี้ย แล้วต๋อนหลังตี้นายจุนทะเอาข้าว ครับ ถวายพระองค์ แล้วก็ พระองค์กั๋วว่าคนจะมาประณามนายจุนทะว่าถวายข้าวหื้อกับพระองค์ แล้วพระองค์นิพพาน ครับ พระองค์เลยบอกว่า อาหารบิณฑบาตตี้เลิศตี้สุดบ่มีใผเต้า มีสองคน คือก่อนตี้พระองค์ตรัสรู้คืออาหาร 49 ก้อน นางสุชาดานี่ ของนางสุชาดา และของใผ ของนายจุนทะก่อนตี้พระองค์จะนิพพาน สองอาหารบิณฑบาตนี้ ครับ เป๋นอาหารบิณฑบาตตี้ถวายพระพุทธองค์เลิศตี้สุด ครับ บ่มีใผเต้าละ แล้วนางสุชาดานี่เปิ้นปั้นเป๋นก้อนเป๋นก้อนกา เปิ้นว่าเป๋นข้าวมัทุปายาส มันเป๋นของอินเดียสมัยนั้นนะครับ เปิ้นจะทำโดยวิธีใดบ่ฮู้ แต่บ้านเฮานี่เปิ้นก็ทำอย่าง ต้องถามอาจ๋ารย์จิรเดช ผู้ชำนาญก๋าน ต้นตำรับ วัดยางคาม ครับ เปิ้นจั้งไปโกนตี้วัดศรีเกิด หน้าวัดพระสิงห์ตลอด ถ้ามาฆบูชานี่ญาติโยมอยู่ในเวียงเนาะ ไปจิมเนาะ ข้าวมัทุปายาส ข้าวติ๊บ สุมาเถอะ อาจ๋ารย์จิรเดชนี่บ่ใจ้ธรรมดา ถ้าสืบเนื่องนะ วัดยางคาม อาจ๋ารย์จิรเดชคือใผ เปิ้นเป๋นลูกหลานพญาเจ้าเมืองเก่าหรอก ชนเผ่าลัวะเนาะ ขุนหลวงมะลังกะ อันนี้คือโธ่แน่นอนกา ถ้าเฮาพวกเฮาตังหลายนี้ ถ้าอู้ต๋ามโบราณนะ ชนเผ่า พวกเฮาตังหลายเป๋นชนไพร่นะ ครับ เป๋นลัวะนี่เปิ้นเป๋นเจ้าเมือง เป๋นเจ้าเมือง ครับ ครองนครเจียงใหม่ อาจ๋ารย์จิรเดชเปิ้นสืบเชื้อสายมาจากเนี่ย ครับ มาจากอันชนเผ่าลัวะ เพราะนั้นเปิ้นจะมีต้นตำรับวิชาของเปิ้นหรอก ครับ มีเคล็ดลับตวยนะ โอ้ มันบ่ แต่มันกิ๋นแล้วมันเหมือนเปิ้นเนาะ อันรสชาติดี แล้วเปิ้นจะบอกว่า สูตรเปิ้นมี จะเอา 3 ชั่วโมงหรือ 6 ชั่วโมง บัด จะเอาหลักสูตรระยะสั้นระยะยาว มีสูตร เนาะ มีสูตร มีสูตร แล้ว 49 ก้อนนี่ตี้มาคือ คือนางสุชาดาไปบน แก้บนไว้ อ๋อ ได้ลูกแล้วเอกอะ ตั๋วเลขเหรอ ตั๋วเลข ก๋านจ๋ำ เปิ้นว่าเอาเองอะต๋อนนั้นนะ ว่าเอาเองว่าจะ อัฏฐกถามาตี๋ความหมายว่า 7 สัปดาห์กา 7 7 49 อันนั้นของพระพุทธเจ้า อันนั้นแหมภาคนึ่ง อ๋อ อันนี้ของนางสุชาดาอีกภาคนึ่ง นางไปแก้บนว่าขอ ครับ ว่าได้ลูกสำเร็จละ แต่ว่ามาตี๋เนี่ย อันนี้ของพุทธเจ้าตี้พระองค์ ครับ พอได้เสวยละ พระองค์ก็ได้ตรัสรู้ จ๋ำพรรษา เสวยวิมุตติสุขอะ เสวยวิมุตติสุข 7 วัน นะ 7 วัน แล้วก็ไปเดินจงกรมแหม 7 วัน เจ็ด แล้วไปเพ่งต้นโพธิ์แหม 7 วัน เจ็ด เจ็ด แล้วก็ไปพิจารณาอภิธรรมแหมเจ็ด เจ็ด แล้วก็ไปตี้ต้นอาชปาลนิโครธแหมเจ็ด เจ็ด แล้วไปมุจลินแหมเจ็ด เจ็ด เจ็ด แล้วไปพักฮี่พักเฮือด ต้น มุจลินเนี่ย อ๋อ ต้นตี้อะหยังก็ อาชปาลนิโครธนะ อันนี้เป๋นพักเฮียดพักฮี่เนี่ย พักฮี่พักเฮือด แล้วพม่านี่ไหว้สุดหัวสุมา อ๋อ ไหว้สุดหัวสุดตี๋นนะ เอามาแก๋ง เด็ดหย่อนมาแก๋ง เอามายำมาหยัง ต้นอย่างเขาบ่ใจ้อาชปาลนิโครธต้นเนี่ย ครับ อันต้นอย่างอันอย่างก็ ครับ อันสุดท้ายอะ พระองค์ตี้ตปุสสะภริกะถวายข้าวสตู ก้อนสตูผงอะ ครับ ต้นอย่างก็ นึกบ่ออก เอาก็เดี๋ยวมา เดี๋ยวมา เดี๋ยวมา อยู่ในหัวเนี่ย เราลืมไปละ อันนี้คือเจ็ด เจ็ด ตี้พระองค์ สัปดาห์ เสวยวิมุตติสุขนี่ อันนี้เป๋นเรื่องฟากพระพุทธองค์ อ๋อ หลังจากตี้ตรัสรู้แล้ว หลังตรัสรู้แล้ว มาเสวยวิมุตติสุข 7 สัปดาห์ ตี้ละเจ็ด ละเจ็ด ตี้ละเจ็ด ละเจ็ด เจ็ดตี้ เรียกว่าสัตตมหาสถานแวดต้นโพธิ์นั่นแหละ อ๋อ รอบหั้นแหละ รอบหั้นเลย รอบตี้พระองค์ตรัสรู้หั้นเลย รอบหั้นเลย อ๋อ แสดงว่าไปบ่ไก๋ ถ้าคนไหนไปอินเดียนะ ครับ แล้วหมู่ทัวร์เปิ้นว่าต้องมีความสำคัญเนี่ย บอกเลย ไปตั๊ดหั้นตั๊ดหั้น บ่กับทัวร์ ถ้าคนไหนบ่บอกแสดงว่า บ่เต็มสูตร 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 อ๋อ มัคคุเทศก์นี่แสดงว่าบ่ได้เฮียนมา บ่ได้เฮียนมา คนมาไหว้พุทธคยาทั้งที ทำไมบ่ปาลูกทัวร์ไปไหว้ ไปไหว้เจ็ดตี้ สัตตมหาสถานนี่ เปิ้นจะติกั๋นหรอ ครับ หื้อลูกทัวร์ได้ขาดความฮู้ สัตตมหาสถานนี้ได้อย่างใด ครับ ก็ระยะห่างจากต้นโพธิ์นี่ไปตึงเจ็ดตี้นี่ประมาณสักกิโล อันตี้ไก๋สุดคือตี้ ไก๋สุด ตี้ลูกสาวพญามารมา มาล้อมพระองค์ ผจญนี่นะ อันนั้น ครับ ตี้นึ่ง กับตี้อันสระมุจลินทร์ตี้นึ่ง แต่เปิ้น อ๋อ อันสระมุจลินทร์เปิ้นจำลองมาใก้ๆ ครับ กับตี้พระธิดาพญามารมาก็เปิ้นจำลองมาใก้ๆ มีสองตี้ อ๋อ นอกนั้นแวดหั้นนะ ครับ แวดหั้นนะ แวดต้นโพธิ์ แล้วตี้หมู่เฮาแป๋งข้าวมัทุปายาสในปัจจุบันเนี่ย ครับ ผสมส่วนอะหยังต่างๆ จะเหมือนโบราณตี้นางสุชาดาทำก่อ อันนี้เฮามุ่งตรงต่อว่าเฮาอยากเป๋นพุทธปูจาดีกว่า อ๋อ ใส่งาใส่หยังเข้าไปก็ แต่นางสุชาดาถ้าพระอู้กั๋นจริงๆ คือนางเพื่อแก้บน ได้ลูก แต่ว่าไปถูกเนื้อนาบุญเนี่ยกะ ถ้าสมัยนี้ก็เอาไม้สอดต๋ากวย เออ เสียบ สูตรจั๊บปอดี เสียได้ตานกับพุทธองค์ก่อนตี้ได้นิพพาน เป๋นบุญของเปิ้นน่ะ ครับ ก่อนตรัสรู้ ครับ เปิ้นบ่ใจ้เจาะจงไว้ไปถวายพุทธองค์นะ หันพระองค์เป๋นเตวดา เปิ้นไปบนกับรุกขเทวดา ว่าขอได้ลูก ขอลูก และได้ลูก นี่แสดงว่า อุ้งเอา ปิ้นไปแหมอันนึ่งเนาะ คนโบราณนี่เปิ้นเกียมตั้งแต่ในต๊องแล้วเนาะ ไปขอกับเตวดา กว่าจะได้ลูกนึ่งคนน่ะ ไปขอกับเตวดา อันนี้ มีสองตี้ มีนางมัลลิกา ภรรยาของพันธุเสนาบดีกับนางวิสาขาเป๋นต้นแบบ ไปขอนี่นะ นางวิสาขาไปแต่งงานมาจั้นเมินแล้วบ่มีลูก นั่น คนอินเดียนี่เปิ้นถือมากๆ โอ้ บ่มีลูกนี่แสดงว่าขึดกะ เออ ขึด โอ้ เอา ขึดละ เปิ้นแต่งงานมันมีสองอย่างดอก ครับ อันสามีไปอยู่บ้านภรรยาอย่างนึ่ง กับภรรยาไปอยู่บ้านสามี ครับ นี่นางวิสาขาเนี่ยไปอยู่บ้าน ซ้ำตุ๊กใหญ่ ครับ จนเป๋นเรื่องเป๋นราวกั๋นนะ พ่อผัวแม่ผัวก็ข่มว่าหื้อเนาะ โอ้ ปัดไกวไปไกวมาว่ามาแต่งงานแล้วก็บ่มีลูกหื้อผัวเอกอะ น่ะ น่ะ มีลูกสืบสกุลน่ะ เอาเนี่ยใดอะ ไปถามพระพุทธองค์อะ พระองค์ก็บ่ขัด พระองค์ก็ฮู้ต๋ามโลกเนี่ย พระองค์ก็ไปตี้ดาวดึงส์สวรรค์เลย ว่าเตวดาต๋นใด ตี้หมดอายุขัยยังบ่ไปเอกอะ จะลงมาแหละ เตวดาเหล่านั้นว่า บ่กล้า เพราะว่านางวิสาขา เป๋นอริยบุคคล เป๋นอริยบุคคล แล้วก็พระองค์ก็บอกว่า คล้ายๆ เป๋นอริยบุคคล เป๋นลูกของพระองค์ละ เป๋นสาวกละ เตวดาตังหลายอย่าไปกล้าได้อย่างใด หมู่เปรตหมู่ผีก็บ่ มันไปบ่ได้ รัศมีของอริยเจ้านี่คลุมไว้หมดอะ เข้าบ่ได้ เข้าบ่เถิง เตวดาก็บ่กล้า เตวดาก็บ่กล้า พระองค์บอก พระองค์ก็บ่ขัดโลกว่าเอาอะ อนุญาต อนุญาต ใผจะไปก็ได้ ยกมือพรึบ พรึบ ปัดโธ่ 2,000 ป๋าย ปัดโธ่ แล้วอย่างใดจะเป๋นได้แจกบัตรคิวอะ มา ใผจะมาเกิดก่อน มาเกิดเป๋นลูกบ่าวหื้อซิม อ๋อ ลูกสาวจะ ได้เป๋นหลานเป๋นเหลนแหม ลูกบ่าวหื้อซิม ลูกสาวหื้อซิมเป๋นสาว อ๋อ หลานแหม 400 โด เหลนแหม 1,600 โอ้ อันนี้คือเหล่าบรรดาเตวดาตังหลาย นะ เปิ้นมาเกิดกับคนมีบุญ อันเนี้ย เปิ้น คนสมัยนี้หมอว่า เกียมตั๋ว เกียมตั๋ว เกียมอะหยังตี้คนไปฝากท้องนะ ฝากท้อง เกียมกั๋นตั้งแต่แต่งงานมันก็ไปกวดเลือดก่อน ครับ แต่คนโบราณเปิ้นเกียมว่าใผจะมาเกิด โด เกียมขนาดนั้น อันน่ะ เอาใผเป๋นต้นแบบ นางวิสาขา วิสาขา กับแหมคนนึ่ง มัลลิกา มัลลิกานี่มีสองจื้อนะ ครับ อันมเหสีของพระเจ้าปเสนทิโกศลก็จื้อมัลลิกา มัลลิกา แล้วก็ภรรยาของพันธุระเสนาบดีเนี่ยก็เป๋น ถ้าอู้ต๋ามประวัติจริงๆ ครับ เป๋นหญิงเหล็กอะ อ๋อ โดนโลกธรรม โลกธรรมทุกข้อเลยนะ เบียดเบียนหมดทุกอย่าง ทุกข้อ บอกว่าข้อใดแปดข้อโดนหมด ครับ บ่มีใผจะยิ่งใหญ่กว่าหญิง คนดูถูกเหยียดหยาม สัปปะ บ่เหยียดหยามธรรมดา ครับ ลูกผัวโดนฆ่าหมดเลย โอ้ โดน ครับ โดนราชภัย คำสั่งประหารชีวิตต๋ายหมด ครับ ตุ๊กใจ๋ขนาดนักอะเนาะ ก่ำลังเกณฑ์ขันข้าวอยู่อะ เกณฑ์ขันข้าวของครูบาอาจ๋ารย์อะ ครับ เตียวไปเสียอันลูกคนใจ๊อะ ไปสะดุดหัวเสื่อ โอ้ พลังข้าเก๊กก็ อันจ้อนถ้วยคว่ำแตกหมดอะ โอ้ ตุ๊เจ้าเปิ้นบ่ฮู้กาลเวลาอย่างนะ ครับ อันท่านผู้หญิงเนี่ยนะ สมัยเนี้ย จะไปเสียใจ๋ อย่าไปด่าเขาเนอะ ก็จกจดหมายน้อยยื่นหื้อตุ๊เจ้า เนี่ย ผัวข้าเจ้าก็โดนฆ่า ลูกตึงหมด 32 คนมันน่ะ โดนฆ่าหมด ข้าเจ้ายังบ่สะดุ้งสะเทือนเลยว่ะ น่ะ บ่สะดุ้ง นับภาษาอย่างแค่นี้ว่ะ แล้วต๋อนตี้เปิ้นมีลูก 32 คนน่ะ ครับ เปิ้นจะว่าเปิ้นมีลูกหื้อผัว จะปิ๊กบ้านน่ะ บ้านเปิ้นเมืองกุสินาราเปิ้นเนาะ ครับ อัน ก็ว่า เอ๊ะ ก่อนจะไปก็ไปลาพระพุทธเจ้าเสียก่อน พระองค์ว่า ท่านผู้หญิงเนี่ยเนาะ ครับ บ่ต้องปิ๊กละ ปิ๊กไปคฤหาสน์ของเธอเด้อ ครับ เปิ้นก็เอากำนี้ไปบอกหื้อท่านพันธุระเสนาบดี ท่านพันธุระเสนาบดีก็ เออ มีเหตุละ มีเหตุละ พระองค์บอกหื้อปิ๊ก ครับ ก็พอๆ มาเมินมานานก็ได้ลูกเลย เอาเรื่องนี้มันจะยาวไปเนาะ ครับ มันจะยาวไปว่า อันตี้ต้นคำถามว่าอย่างไรแต่ ครับ ข้าว 49 ก้อน มาจากไหนกันเนี่ย ครับ มาจากนางสุชาดา เพื่อจะไปบนเตวดา เป๋นธรรมเนียมของเปิ้นอย่างใด บ่ฮู้เป๋นของอินเดียโบราณเหมือนกั๋น แต่ว่าตี้ว่าอาจ๋ารย์ว่าอธิบายว่าพระองค์อยู่เจ็ด อันนั้นก็ฟากของพระองค์ อีกฝั่งหนึ่ง อีกฝั่งหนึ่ง ครับ แล้วทีนี้ข้าว 49 ก้อนเนี่ย เวลาเฮาโยง เวลาก๋น หรือว่าทำได้ในต๋อนไหน เดี๋ยวนี้เป๋นอี้ได้ก่อ วันอย่างใด วันสำคัญอย่างใด ถ้าจริงๆ แต๊ๆ นะ ครับ คืออันวันวิสาขบูชาตี้พระองค์จะตรัสรู้อะ อันนี้แน่นอน แน่นอน เพราะว่าอัน ถูกต้องแน่นอนเลย วิสาขะนี่ บางทีก็โกนกั๋นน่ะ มาโกนวิสาขะ อันนั้นเป๋นต้นแบบ เปิ้นเอาเบิก เนตรไขต๋าพระเจ้าเหีย แล้วก็บางคนว่าเฮาเป๋นแม่เฮือน หรือเป๋นแม่ บ่ดีไปเยียะ ตี้จริงต้นแบบเปิ้นเป๋นแม่ลูกน้อย อ๋อ แม่เฮือนนั่นแหละ เออ นั่นแหละ เออ ซักผ้าอ้อมมานั่นแหละ เออ นางสุชาดานี่ นางสุชาดาเป๋นต้นแบบ ต้นแบบเลย และต้นแบบคือใผ คือแม่ลูกน้อย แก้บน เกิดลูกมาแล้ว นั่นเป๋นได้มันเดียวเถิงจะเอาละอ่อน เอาสาวพรหมจรรย์ เอาหญิงพรหมจรรย์ บ่แน่ ธรรมเนียมโบร่ำโบราณ เพราะว่าถือเคารพสูงสุดอีกก็ได้ อ๋อ ก็จะต้องเอาของตานตี้อันบริสุทธิ์ผ่องใส บ่หื้อละอ่อนตี้มีราคีเรื่อง ครับ ราคะตัณหาอย่างเอกอะ นี่ อันนี้คือคนโบราณเปิ้นแฝงไว้ เปิ้นแฝงไว้ บ่ใจ้ถูกใจ้ผิดนะนี่นะ เป๋นหยัง อันแล้วแต่ธรรมเนียมของหมู่บ้านแต่ละบ้าน ครับ เฮาจะ สมมุติว่าเอาตานเอาหยังแล้วนี่ เอาหื้อใผกิ๋น เหลือจากนั้นเฮากิ๋นได้ก่อ เฮาเป๋นพุทธบูชาก่อน อ๋อ เอาเถาะ 49 ก้อนนี้ใส่ถาด ใส่ถาด ตานก่อน โยง โยง โยงปู๋จา โยงเอาไว้หั้นสักบึดสักเมื่อก็เสสังมา เสสังมา คลายาจามิละคันเนี้ย แล้วก็ทีนี้เฮากิ๋นได้ก่อ ได้ เฮาเสสังแล้วเหรอ เฮาเสสังแล้วก็แจกจ่ายกั๋นละ พ่องก็ถือนะว่า โอ้ อันนี้กิ๋นแล้วเดี๋ยวปัญญาดีนะ ปัญญาแตกฉาน ปัญญาแตกเลิศเน่ยอะ พุทธปูจามหาเตชะวันโต ครับ คนไหนได้ปูจาพระพุทธองค์แล้วจะมีฤทธิ์มีเดชมีอำนาจนัก ครับ เพราะนั้นคนโบราณเปิ้นถึงถือเนี่ย เพราะนั้นเฮาเป๋นขะโยมหรอก เออ เนาะ เฮาเป๋นขะโยม เฮาบ่ใจ้กิ๋นก่อนเนี่ยกะ ครับ เฮาเป๋นขะโยม เฮาปู๋จาหื้อก่อน เฮาปู๋จาแล้ว ครับ ปู๋จาแล้วก็เสสัง กำโบราณเปิ้นมีตี้ออก เปิ้นมีเนาะ มีตี้ลง เออ ครับ ครับ มันเป๋นหยังเนาะ 15 นาฬิกา 50 นาที ก็เดี๋ยวนิมนต์จ๋ารย์ท่านพระครูได้พักสักกำ ก็ลองฟังศรัทธาญาติโยมฟังโทรด้วยเนาะ เดี๋ยวตักญาติโยมผ่านระบบเฟซบุ๊กนี่กำเดียวก่อนเนาะ ผ่านระบบเฟซบุ๊กนี่มีญาติโยม ขอไหว้สาอาจ๋ารย์สอย กราบนมัสการครับ ท่านพระอาจ๋ารย์สอย ฟังอยู่ตี้ไหนม่วนเน่อ อาจ๋ารย์สอยนี่ เพชรบุรี โอ้ เพชรบุรีปู๊นเลยเนาะ ช่วยงานปฏิบัติ ครับ มันหมดแล้ว อ๋อ ครับ อาจ๋ารย์อนิจ ใจ พีซี จิรวัฒน์ มันนี่ สันปูเลย ดอยสะเก็ด นะ โยมพิน โสภา กองสิงห์ บ่ขุนหวาน สันป่าตอง ชัดเจนดี สุวคน เครือสาร ราวัณ กันทา สุขทุกข์อยู่ที่ใจ สุภัตรา ชัยคำมา ศรีลา ชัยวัน วิไล แล้วก็มีโยมตุ๊กตา เออ แจ้งพื้นที่ แจ้งพิกัดตวยเน่อโยมเน่อ เวลาโยมพิมพ์ข้อความมาชมแล้วก็ฟังตางเฟซบุ๊กนี่ก็ขอหื้อโยมพิมพ์พิกัดมาตวย อาตมาจะได้ทราบว่าโยมอยู่ตี้ไหน อันนี้ฟังอยู่ตี้ไหนนี่ เดี๋ยวก่อนเน่อ มันตึงอย่างเก่าเนาะ อย่า เออ อันนี้เปิ้นใจ๊สรรพนามของเปิ้นเนาะ เออ จื้อเปิ้นอย่างอั้น ศรีเพ็ญ แล้วก็สมพงษ์ อรุณี ตวงสอน สุรพงษ์ ท่าน เอ้า ท่านพระอาจ๋ารย์ประเสริฐนะ พระครูใบฎีกาประเสริฐ ฟังอยู่ตี้บนวัดพระธาตุเจ้าดอยสุเทพปู๊น ได้อัดได้ทำดีเน่อ อี้เนาะ เปิ้นฟังเฮาหลายเตื้อแล้วนะ อ๋อ ตลอด ท่านอาจ๋ารย์ประเสริฐนี่ครับ สนั่น บุญตุ้ย สันติธรรมเจียงใหม่ ชัดเจนดี อนุโมทนาโยม อยู่สันติธรรมเจียงใหม่ สมเพชร กนิกา อันนี้อยู่สันกำแปง ชัดเจนดี โยมศรีลา ชัยวันเนาะ สิริพร บุตรดวงติ๊บ น้องปาย ป้อโลด บ้านถวายหางดง สิริพร บ้านถวายหางดง อนุโมทนา อันนี้ลุงชัย ลุงชัย ลุงชัยนี่โชเฟอร์ฝรั่ง แล้วก็มีวิไลพร มณีวรรณ เวียงป่าเป้าก็มี โยมแม่ทิติรัตน์ พรหมมินทร์ ปณิธิ ถาเขียว วุฒิพงษ์ สุภากาศ บารมี วังใจชิด ปณิธิ มา คนเมือง แล้วก็มีแม่แม่น ภักดีสมัย อยู่ตี้ไหนโยมบ่แจ้งพื้นตี้อาตมาเนาะ แม่สุมาลี กัลยา ปี้น้อย ตุ๊กตา ทองคำ มาตราช ไพรินทร์ เอาฝรั่งก็มีนี่ โอ้ อ่านบ่ออกเป๋นภาษาฝรั่ง ฝรั่งก็เข้ามา อย่าฟังฮู้เรื่องวะฮะ ฝรั่งกำเมืองตวย กนิกา ฝรั่งจื้อนันทา ฝรั่งจื้ออย่างนั้น นี นาลินเดอร์ นารินเดอร์ นารินดา นุชชดาพร ทิวากร แคว่นหงวน ยายวัน ท่านอาจารย์สอยนี่แหละ สิงห์คำ ชัยศรี จั่งซอ ขุนสัน บุญยืน กู่ออ อ๋อ บุญยืน ฟังอยู่แม่แจ่มปู้นเน่อ แล้วก็มีอาจารย์เพลินพิศ อาจารย์เพลินพิศ ทิพย์พฤกษ์ มีโยมจันทา ทรตัน โยมกิตติยา อันนี้แม่ริมชัดเจนดี ฟัง FM 96 รอยเท้าบนอากาศนี่โล มันเป๋นจะใด ความหมายเป๋นใดบ่ฮู้เนาะ อันนี้ โอ้ ก่ำลังห่อครัว กิ๋นครัวตาน จะตานครัวอยู่โล ดาข้าวต้ม ฟังตางวิทยุ อยู่ละปูน โยมลินดา อนุโมทนาเน่อ เพ็ญศรี ประเสริฐสัง อันนี้บ้านหนองแต้นนี่เนาะ ทิวากร จันทิพย์ โยมกัญญา จนะ ฟังอยู่ในรถชัดเจนดี ทำงานจะไปแล้วเนาะ บัญญัติ แก้วนิล ขออนุโมทนาเนาะ เอาละ อันนี้ตักญาติโยมตางเฟซบุ๊กผ่านไป ต่อไปก็มาฟังญาติโยมตี้อยู่ตางบ้าน ญาติโยมจะโทรมาถามคำถามก็ว่า โทรมาหื้อก๋ำลังใจ๋ก็ เดี๋ยวคั่นรายก๋านเหียน้อยเนาะ 0998366322 เวลาโทรมาก็กรุณาได้ปิดวิทยุเนาะ แล้วก็อู้กับโทรศัพท์ เวลาอู้ก็หื้อเปิดลำโพงโทรศัพท์แจ้งพิกัดตวยเน่อ เอา เจริญปอน เจ้า เจ้า เจ้าอยู่สันก๋ำแปงนะเจ้า อี้ก่า สันก๋ำแปง เจ้า บ้านนาอวนนะเจ้า จะถามปัญหา จ๋ำได้ว่าเราได้โทรหา จ๋ำได้อยู่ เจ้า ถามปัญหาก่อแม่ บ่เคยถามเจ้า น่าจะเนาะ ฟังชัดดีก่อ เจ้า ชัดเจนดีเจ้า อนุโมทนา ดีใจ๋มาก มาออกหลายวันเจ้า ได้ เจ้า ฟัง ต้องขอบคุณตังผู้บริหาร ต้องขอบคุณสถานีปู้นเนาะ เจ้า โมทนา 5 วันเนาะ 5 วัน ก็หกเนี่ย ก็วันจันทร์ วันศุกร์เนาะ เจ้า ดีใจ๋ วันพูกก็มาแถม เจ้า อยู่ดีมีสุข อ้าว สายต่อไป เจริญปอน ปิดวิทยุเหียกำก่อน แล้วก็อู้กับโทรศัพท์ ไหว้สาเจ้า จากตี้ไหน บ้านฮิมปิงละปูนเจ้า ฮิมปิงละปูน เจ้า ฟังชัดดีก่อ ไหว้สาตึงสององค์เนาะ เจริญปอน ฟังชัดดีก่อ ฟังชัดดีเจ้า ถามปัญหาก่อแม่ ก็แม่เป๋นคนไข้ติดเตียงเนาะ คนไข้ แล้วเจ้าแม่ก็ไปทำบุญตี้เปิ้นเอาธรรมตกสองผูกเนาะ แม่ก็ฝากเปิ้นไปตาน อยากหื้อลูกหื้อหลานเอาไปตานหื้อเปิ้นนี่สองผูกเนาะ แล้วก็เปิ้นทำบุญตี้ป่าจ๊าแถม แม่ก็ไปฮับเก้าอี้แถม แม่เอาตังค์หื้อเขาไปฮับเก้าอี้แถม แม่เป๋นจะใดพ่องเจ้า ตานธรรมตวยเนาะ แม่อายุเต้าใด 80 แล้วเจ้า 80 แล้วกั๋น เป๋นคนไข้ หลานก็ ลูกเปล่า ก่ำลังจะฝึกติว เป๋นไข้ติดเตียงมาได้หลายเดือนแล้วเจ้า อ๋อ หลายเดือนแล้ว เอาวิทยุนี่เป๋นกู้ เป๋นก๋ำลังใจ๋เน่อ เจ้า ฟังตั้งแต่ตุ๊ลุงหนองตองมาแล้วเจ้า โอ้ วันค่ำเลย วันค่ำเน่อ ผู้ตนผู้องค์เจ้า อนุโมทนา ได้ จะได้บุญกับเจ้าอย่างเงี้ยค่ะ โอ้ เดี๋ยวรอฟังในวิทยุเน่อ เจ้า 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 สาธุ 0998366322 อ้าว มีเข้ามา 0998366322 เจริญปอน 366322 ติดแล้ว สวัสดีครับ โทรจากไหน โทรจาก ไหว้สาท่านอาจารย์ครับ อ๋อ ป้อหนานกา ครับ โอ้ ป้อหนานจันทร์ลูกนี่เนาะ ครับ บ้านน้ำต้น น้ำต้น ว่าจะใดป้อหนาน โอ้ มาโทรมาเป๋นก๋ำลังใจ๋นะครับ ฟังตลอดเลยครับ ฟังชัดดีกา ครับ เนี่ยอย่างหั้น รอผางพระอาทิตย์กา ก๋ำลังใส่ถุงจะไปตานว่านะผู้ครับ อ๋อ เกียมแพ็คใส่ถุงไปยัง ไปยังเนาะ ครับ โอ้ ดีแล้วกา อันนี้ก๋ำลังเอาเลี้ยง ตะ วาก็ไป บุญก็ไป ตานตี้วัดเปิ้นละกา เออ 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 โมทนาเน่อ ครับ สาธุครับ ป้อหนานจันทร์ บ้านน้ำต้น แม่วาง เจริญปอน สวัสดีครับอาจารย์ อ๋อ อันนี้อยู่ตี้ไหน อยู่ดอยซิว สันกำแปงครับ เออ ดอยซิว ถามปัญหาก็ ดอยซิว สันกำแปงครับ ถามปัญหาก็หา มีถามลุงจี้ลุงทอนครับ ลุงทองอีกเหรอ ครับ ลุงทอนครับ ลุงทอนเนี่ยเนาะ ครับ ลุงทอน ครับ ลุงทอน อายุเต้าใดลุงทอน ลุงทอนอายุได้ 68 ครับ 68 แล้ว ครับ เออ ฟังแล้วเป๋นใดพ่อง โอ้ ม่วนดีครับท่านอาจารย์ ม่วนดีเนาะ ถูกอกถูกใจ๋ลุงทอนแต๊ๆ ครับ ก็ถูกใจ๋ลุงทอน ตามนะครับ แน่นใจ๋ดีบ่ แน่นใจ๋แต๊ๆ ครับท่านครับ เออ ติดต๋ามกั๋นตลอด ฟังมาทุกวันเลยครับ เออ ครับ ยินดีเน่อ ยินดีเลยครับ โชคดีครับ สวัสดีครับ สาธุ สาธุ ครับ ดอยซิว อ้าว เจริญปอน ต่อไป ติดแล้ว เจริญปอน จากตี้ไหน 698 เจริญปอนนับหนึ่ง เจริญปอนสอง เออ เจริญปอนสาม สายค้าง สายใหม่มา เจริญปอน ฮะ 322 เออ เนี่ยก่ะ อันเนี้ยก่ะ 322 เฮาน่ะก่ะ อ๋อ ไอ้ป้อ ป้อจื้อหยัง ป้อหนานเจย อ๋อ ป้อหนานเจย โอ้ ป้อหนานเจยอยู่บ้านหยังก่อ อนุสรณ์สี่ครูบา อ๋อ อนุสรณ์สี่ครูบา ครับ เออ แล้วป้อหนานฟังอาตมาเขาอู้แล้วเป๋นใดพ่อง ป้อหนาน ม่วนอกม่วนใจ๋เฮ้ย เออ ฟังตุ๊ลูกตุ๊หลานอู้นี่ม่วนเฮ้ย เหมือนได้บุญว่าจะเนาะ ม่วนอกม่วนใจ๋เนาะ เออ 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 แน่เนาะ ป้อหนาน อายุ อายุ ป้อหนานอายุเต้าใดก่อ โอ้ย ครับ มันยังก็แท่น ก็แท่นครับ ป้อหนานอายุเต้าใด ป้อหนานเจย 85 ครับ 85 แล้ว โอ้ ครับ แล้วอกแล้วใจ๋แต๊ป้อหนานแต๊ ก็ว่าก๋านตานจะตานอย่างใดก็ได้เนาะ เออ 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 ครับ ข้าวมีน้ำเปิ้นเอาข้าวมีน้ำ เออ จกตังค์เอาใส่ฮะ ก็ดีแล้วเนาะ จกตังค์ใส่บ่ผิดเนาะ ว่านั้นเนาะ ครับ หมายมบพระเจ้ามันโตนยัง นั่นไม้นั้นเปิ้นถือนะ เอาดินเหนียวเข้าใส่ นี่ เปิ้นก็ยังได้บุญเนาะ เออ เนาะ เออ เออ เนาะ อนุโมทนาเน่อ ป้อหนานเน่อ ตอนนี้ป้อจะถามปัญหาหน่อย เอา เนาะ ลองว่ามาเลย ปัญหาของป้อนี่มันเหมือนเปิ้นเนาะ ลองว่าเนาะ อันคนหมู่นึ่ง บ่มีอะหยังสักอย่าง ก็เดินทางไก๋จะแข่งกับหมู่ตี้เปิ้นหาบเปิ้นหิ้วอะหยังไปนะ ใผจับแถวก่อน เออ คนตี้นั่น คิดว่าสองคนว่าเนาะ แข่งกั๋นนี่ก็ได้เนาะ เออ อันคนนึ่งนี่เปิ้นหาบเปิ้นหิ้วหยัง ปาถงหยังก็ไปนะ คนนึ่งบ่มีหยังสักอย่าง เออ ไปอันน่ะ แล้วใผจับตี้ประจุประตู อ๋อ อันนี้เป๋นปริศนาเลิกเหมือนกั๋นลูกนี่แต๊ ฮะ เออ โอ้ เลิกเหมือนกั๋นเน่อ ปริศนาธรรมกั๋นเน่อ เออ เดี๋ยวจะแก้ผ่อลอ จะแก้ตึงต้านพระครูผ่อลอเนาะ เออ แก้ ถ้ามันบ่ถูกก็ป้อหนานก็โทรมาเพิ่มเติมเน่อ ไปแก้หื้อเนาะ เออ ก้อยแก้หื้อ เออ ยินดีเน่อ อนุสรณ์ครูบาบ่แพงนะ สาธุเน่อ โมทนา ว่าเข้ากับต้านตุ๊ลุงนั่นหรอ เออ ตุ๊ลุง ตุ๊ลุงนั่นนะ เออ อันกะ ฟังกั๋นอยู่เนี่ย ฟังกั๋นอยู่เนี่ยเนาะ ครับ เดี๋ยวรอฟังกำตอบในวิทยุเน่อป้อหนาน ครับ ไปสา สาธุ สาธุ เออ ป้อหนาน ป้อหนานเจย ไหว้สาเจ้า เจริญปอน อยู่ตี้ไหน จากแม่ริมเจ้า แม่ริม ตำบล เจ้า ตำบลหยัง ตำบลขี้เหล็กเจ้า เออ โยมอายุเต้าใด อายุ 47 เจ้า อ๋อ 47 ถามปัญหาก็ เจ้า จะถามพระอาจารย์ทั้งสามรูปว่า อันลูกเฮาเป๋นพระเป๋นเณรนี่นะเจ้า ในเมื่อเปิ้นบ่สบาย เอี้ย เฮาจะ จะเจ็ดเนื้อเจ็ดตั๋วเปิ้นได้ก่อเจ้า เดี๋ยวรอฟังในวิทยุ เจ้า รอฟังในวิทยุเน่อ เจ้า กราบไหว้สานะเจ้า ไปเฝ้าไข้กั๋นอย่างกาเองเนาะ ลูกเณร เจ้า เจ้า อ้าว รอฟังในวิทยุ อ้าว เจริญปอน ฟังแล้วโทรนะ ติดละ ติดแล้ว ติดแล้ว ฮัลโหล ฮัลโหล เออ ติดแล้ว อยู่ตี้ไหน บ้านใหม่หนองหอยครับ อ๋อ ใหม่หนองหอยนี่เนาะ ดอยหล่อเฮานี่ ตี้คนพิการวันนั้นนะครับท่าน เออ แต่ว่าได้ไปแอ่วหาแม่ตี้อู้ท่านวันนั้นเนาะ ท่านอาจ๋ารย์วันนั้นเนาะ เออ ไปหันเปิ้นแข็งแรง ก็ดีใจ๋อย่างตี้ผมอู้ท่านอาจ๋ารย์ว่า ตี้เฮานั่งไหว้ นั่งภาวนา นั่งอธิษฐานจิต ว่าเปิ้นแข็งแรงสบายแข็งแรงเนี่ย เฮาไปหันเปิ้นแข็งแรง เปิ้นเตียวไป เปิ้นเตียวนี่อย่างในบ้านท่านได้ เฮาก็ดีใจ๋นะท่าน ผมดีใจ๋ขนาดเลย อ๋อ แรงอธิษฐานเนาะ ครับ ไปแอ่วตะวา นั่นอย่างตี้ท่านพระครูตึงสามองค์สามรูปว่านั่นนะ มัน ก๋านนั่งภาวนาอธิษฐานนะ มันก็ตึง ของอี้บ่เจื้อก็บ่ดีไปว่านะเนาะท่านเนาะ ฮู้ด้วยตั๋วเองนะครับท่าน ว่า เออ ผมไปหันว่า เออ เอ้ย แต่ก่อนก็ชอบฟังเพลงเนาะ ว่ายังหนุ่มยังหยัง บ่าเดี่ยวนี้มันบ่เอาแล้ว ฟังไปตางด้านธรรมะ ฟังไปตางด้านธรรมะ ถ้าอย่างอี้ยังจะดีกว่าท่าน แต่ก่อนว่าเรื่องเพลงเรื่องหยังแม่เปิ้นก็สอนเนาะ แต่ว่าแม่ไปแม่เปิ้นก็สอนหมั่นใส่บาตรทำบุญ สร้างบุญสร้างกุศลไว้นักๆ แม่เปิ้นก็สอนแต่ว่านะครับท่าน โอ้ แต่ว่า ดี แม่เปิ้นสอน อนุโมทนาเน่อ ครับ สาธุ ไหว้สานะท่านเน่อ สาธุ อ้าว ขอบคุณ ดอยหล่อเฮานี่ อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน หางดงสันผักหวานเจ้า อ้อ หางดงสันผักหวาน มีกำถามก่อ เจ้า เจิญ อยากถามว่า ถ้าเฮาอัน เปิ้นตานกฐิน เฮาจะไปร่วมเปิ้นเป๋นกฐินร่วมนะ แล้วเฮาก็จะมีผ้าไตรก่อเจ้า จะมีผ้าไตรก่อไอ้เนาะ มีหยังแถม ถามข้อเดียวกา เจ้า สงสัย เออ รอฟังกำตอบ เดี๋ยวเฮาไปตานบ่ได้ ก็เฮามีผ้าไตรเนี่ย อานิสงส์อันใดจะมาก เดี๋ยวรอฟังในวิทยุเน่อ เจ้า สาธุ เจ้า ดีมีสุข อ้าว เจริญปอน สายตี้ 10 นมัสการเจ้า จากตี้ไหน สันก๋ำแปงหิน เทพเสด็จ อ๋อ เทพเสด็จเนาะ เจ้า เจ้า เทพเสด็จนี่เป๋นดอยสะเก็ดกาว่าสันก๋ำแปง ดอยสะเก็ดเจ้า ดอยสะเก็ดน่ะเนาะ ป่าเมี่ยงเทพเสด็จ เจ้า เจ้า ดอยสะเก็ด มีกำถามก่อแม่ บ่มีเจ้า โยม ก๋ำลังใจ๋ โยมอายุเต้าใด 69 69 ปี๋หน้านี่ละ โอ้ ติดต๋ามกั๋นมาเมินละกา เออ ฟังทุกวันเหมือนกั๋นเนาะ เจ้าก็ฟัง ตี้เทพเสด็จนี่ชัดเจนก่อ 96 ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า ติดต๋ามกั๋นกู้ต๋นกู้ต๋นไปเน่อ เจ้า อนุโมทนา เจ้า ไหว้สา อ้าว เจ้า สายต่อไป 0998366322 ก็อนุโมทนากับอ้ายดุสิตเนาะ ดุสิต ปงเทวี เดี๋ยวเปิ้นจะทำเป๋นคลิปยูทูบหื้อเนาะ เจริญปอน กราบนมัสการเจ้าค่ะอาจ๋ารย์ แม่ครูปนัดดา แม่นแล้วเจ้า อันนี้ฟังจาก ฟังจากตี้ไหน ฟังจากตี้กองพิสูจน์หลักฐานหน้าสนามกอล์ฟเจียงใหม่เจ้า อ๋อ เดี๋ยวนี้ได้ยินกั๋นแล้วเนาะ ได้ยินแล้วเจ้า ดีใจ๋ค่ะ เมื่อก่อนเนี่ยเรียกร้องว่าเมื่อใดจะได้ยินเนี่ย ได้ยินเจ้า ต๋อนนี้ได้ยินชัดเจนดี แล้วก็ เจ้า เมื่อใดจะได้ยิน กราบนมัสการเจ้า วันตี้ 11 แม่จะไปนะเจ้า เจิญ เจิญเน่อ เจ้า วันตี้ 11 แล้วตี้ 12 ปิ๊กวันตี้ 22 พุ้นละเจ้า อนุโมทนา เจ้า กราบนมัสการเจ้า สาธุ เออ แต่ก่อนเปิ้นก็ฟัง เดี๋ยวนี้ก็จับหน้าบุญ บุญจัดสรร อยู่เจียงใหม่ก็ได้ยินกั๋นเนาะ เจริญปอน ไหว้สาเจ้า อ้าว จากตี้ไหน จากบ้านทาลำพูนเจ้า อ้าว บ้านทา เจ้า บ้านทาลำพูนเนาะ เจ้า โยมอายุเต้าใด ฮะ อายุ 57 เจ้า อ๋อ 57 มีกำถามก่อ วันนี้บ่มีเจ้า เออ ฟังแล้วเป๋นจะใดพ่อง ฟังแล้วเป๋นใด โอ้ ครับ ครับ ฮะ ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า อ๋อ อนุโมทนาเน่อ เจ้า สาธุ สายตี้ 13 เฮา 15 สายเนาะ เจริญปอน เวลาค้างแหมชั่วโมง เจริญปอน เจริญปอน 0998366322 109 เข้ามาเลย ติดแล้ว เจริญปอน เจ้า เจ้า พระครู จากตี้ไหน แสนปมน่ะ ก่ำลังได้ยินวันนี้เลยค่ะ เออ นั่น เปิ้นออกมาเป๋น 2 เดือนแล้ว นั่นออกมาตึงหาคลื่นบ่ได้นะ นี่มา เป๋นไรกา เข้ามาในตึกนี่ เออ มันได้ยินแบบว่า เกือบจะได้ยิน อ้อ เปิ้นอยู่แถวบ้านทาปู๊น เปิ้นยังได้ แถวดอยสะเก็ด เปิ้นยังได้ เจ้า เออ คือฟังแบบว่า ถ่านอ่อนก้า วิทยุ เช็คดีๆ เจ้า เออ ว่าจะใด โอ้ มันมีสาระหมดเนาะ เจ้า ฟังแนวฟังเปิ้นด่าเนาะ ก็ฟังตั๋วนี้กั๋นเนาะ แสนพรหมตุ้งปี๋ ลองเช็ควิทยุดีๆ เน่อ ปะโธ่ เปิ้นอยู่แถวดอยหล่อ แถวจอมตอง เปิ้นยังฟังชัดดี ก่อนนั้นน่ะ ตึงวันน่ะ โทรหาแล้ว โอ้ พอไปตุ้งนะ ใจ๋หลาย ไปไล่หาตุ้งปะ นี่ตุ้งปี๋ นี่บ่ได้ ถ้ามันบ่ได้ เดี๋ยวแฮงก็เอาจุ่มน้ำเหียกำ เนาะ ถ้าแก๊สน้ำมาใส่ได้ดีแล้วเนาะ แก๊สน้ำมันก็ดีขึ้นกะ เอาถ้วยอะ มันเอาถ้วยเหียกำกะ เออ ไปจุ่มแต๊หน่อยแม่ เออ สายต่อไป เจริญปอน เจ้า นมัสการเจ้า จากตี้ไหน ป่าแดดนะเจ้า อ๋อ ป่าแดด ป่าแดด ตี้ถาม อำเภอเมือง ตี้ถามตะวาแม่นก่อ เออ อันมันป่าแดดเปิ้นฟังหลายคนนะเจ้า อ๋อ หลายรายหลายท่าน อันนี้ฟังมาเมินแล้วกา เจ้า เมินแล้วเจ้า มีไลน์ของท่านอยู่เจ้า อ๋อ ของท่านพระครูอยู่เจ้า โยมจื้อหยัง ป่าแดด แม่นวลนะเจ้า อ๋อ แม่นวลเนาะ เจ้า เออ มีกำถามก่อ วันนี้บ่มีเจ้า ได้จะมีความ ฟังแล้วมีความฮู้นักขึ้นนะเจ้า มีความฮู้ดี ฟังง่ายดีเจ้า ง่ายดีเนาะ เจ้า อ๋อ ติดต๋ามกั๋นไปตลอดเน่อ เจ้า กราบนมัสการเจ้า สาธุ เอาสายสุดท้าย สายตี้ 15 เจริญปอน กราบนมัสการเจ้า จากตี้ไหน อ๋อ จากป่ายาง ฮิมปิง เจ้า บ้านป่ายางเจ้า ป่ายางฮิมปิง นี่อยู่ละปูนก็ว่าเจียงใหม่ ละปูน ละปูนเจ้า อ๋อ ฟัง 96 ชัดดีก่อ อ๋อ ชัดดี เจนดีเจ้า แม่อายุเต้าใด 62 แล้วเจ้า 62 มีกำถามก่อ อ๋อ บ่มีกำถาม ใค่อันเนี่ยก็จะถามว่า ต๋อนเมื่อคืนน่ะมันออกตี้รายก๋านแม่เจ้าก็ว่าจังใดเจ้า ไล่บ่ปะเลย เออ เมื่อคืนน่ะ เมื่อคืนนี่ วันนี้วันพุธจะเป๋น 89.5 89.5 บ่ใจ้อะหยังก็เรดิโอ หรือ หยัง เออ อันนั้นกะ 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 ไหลเซาะหาตึงปะเน่อ เจ้า เจ้า ไหลไปไหลมา ขอบคุณนักๆ นะเจ้า โอ้ ตี้ ยินดี หื้อกำลังใจ๋ ตี้เฝ้าคนเฒ่านะกะเจ้า เออ ป้อกับแม่นะกะเจ้า เออ เว้ย โมทนาเน่อ เปิดหื้อเปิ้นฟังตึงวันนะเจ้า ดีแล้ว ดีแล้วเนาะ เจ้า สาธุ มันมีสาระ มันหื้อคติเตือนใจ๋เจ้า ได้ตึงคนเฝ้าไข้ ได้ตึงคนไข้ได้ เจ้า เจ้า อยู่ดีมีสุขเน่อ เจ้า ขอบคุณนักๆ เจ้า สาธุ อ้าว สายนี้ย้นมานี่ อินดูเปิ้น เอ้า มาเต๊อะ เอาอินดูเปิ้น เจริญปอนสุดท้าย เจริญปอน มีเนาะ เอา มีวางไป เอา ขออนุญาตได้พักก๋านฮับสายไว้เต้าอี้ก่อน พอดีก็มีผู้ร่วมสนทนามานี่แถมนึ่งรูป นี่ อันนี้ก็ญาติโยมตี้ 96 ก็อาจจะได้ฟังใหม่ ต้านพระครูเปิ้นลุกจากปู๊น หล่ายปิงปู๊น หล่ายปิง จังหวัดละปูน อำเภอป่าซาง มาไก๋เหมือนกั๋น ข้ามน้ำปิงมาเนาะ ต้านพระครูสถิตสารคุณ ก่อนตี้เฮาจะตอบกำถามนี้ก็เดี๋ยวนิมนต์อาจ๋ารย์ต้านพระครูสถิตสารคุณ ได้อู้จ๋าปบปะศรัทธาญาติโยมเหียกำนึ่งครับ ขอนิมนต์ครับ ขอถวายความเคารพนบนอบต่อครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ตี้ฟังรายก๋านอยู่ตี้วัดตี้วาทุกรูปทุกต๋นทุกองค์ ด้วยความเคารพนับถือเป๋นอย่างสูงยิ่งครับ ขอแสดงความนับถือหลวงป้อท่านพระครูสุเมธธรรมเสวี และท่านพระอาจารย์พระครูอภิวัฒนวิกรม ซึ่งอยู่ห้องส่งในโอกาสวันนี้ ขณะนี้ด้วยกันครับผม สาธุครับ สาธุ ขอความผาสุกฮ่มเย็น ความเจริญในธรรม จงบังเกิดมีกับมูลบรรดาศรัทธาท่านผู้ฟังตังหลาย ทุกคนทุกท่าน ซึ่งวันนี้ถือว่าเป๋นโอกาสดีตี้เกล้ากระผมอาตมาภาพ ได้มีโอกาสได้ออกรายการในวันนี้ โดยการตี้ได้ออกเป๋นครั้งแรกของคลื่น 96 เนาะ ครับ ก็คงจะ ถ้ามีโอกาสคงจะมาครับ นิมนต์ พอดีว่าวันนี้ นิมนต์ วันนี้อันท่านพระครูกัลยาณปราโมทย์ เปิ้นมาขอมาออกจ้วยกำเนิด ครับ ก็ว่าก็ ติดธุระเนาะ พอดีไปฮับเอาเอกสารสอบธรรมสนามหลวง อันตี้ละปูนมาก็ตอนภาคบ่ายเนาะ ครับ เอาว่าพยายามเนาะ ถ้าว่ามีเวลาตันก็จะเข้ามา ถ้าบ่ตันก็จะได้ก็ขออภัยตวย เดี๋ยวนี้แปลว่าบ่ได้เข้าวัดเตื้อ ยังครับ โอ้ ไปฮับเอกสารเกี่ยวกับ สอบ การสอบธรรม นักธรรม ธรรมศึกษาครับ อ๋อ ธรรมศึกษา เตรียมแล้วก็มาก็โหลดมาเลย ติดตั๋วโหลดมาได้เลย โอ้ ก็ฟังในวิทยุ โอ้ ฟังในรถ ลุกป้อมา ลุก ครับ ละปูนป้อมา ก็มาเปิดฟังในตอนตี้อยู่เข้าเขตป่าซางละ ชัดกว่าครับ ฟังในรถมาชัดดี ชัดเจนดีมากครับ อ๋อ ครับ ได้ฟังเริ่มตั้งแต่ปัญหาของป้ออะหยังนะ ตี้ถาม ครับ กับปัญหา ครับ อ๋อ ครับ ฟังตั้งแต่ปู๊นมาเลย ครับ ใจ๋ขึ้นนี่ตั๊วเนาะ ถ้าอาจจะความหมายคือ ครับ พวกเขาตังหลายนี่เป๋นทีมงานของอาจารย์บรรยง ทีมงานเดียวกั๋น ครับ ได้ร่วม คนไหนขาดของคนตรงนั้น ครับ แตน เติม มาเติมกั๋น ครับ มาเติมหื้อมันกลมกล่อมขึ้นนะ กระรมกระรม ครับ เอามา ครับผม คำถามเลยเนาะ จ้วยกั๋น ครับผม ตอบคำถามศรัทธาญาติโยม ทวนสายเหียก่อนเนาะ สันก๋ำแปง สายตี้สองนี่ฮิมปิง ละปูน สายตี้สามป้อหนานจันทร์ สายตี้สี่ดอยซิว สายตี้ห้าป้อหนานเจย อนุสาวรีย์สี่ครูบา สายตี้หกอันนี้ก็อยู่แม่ริม อนุโมทนา เจ็ด อันนี้โยมใหม่หนองหอย แปด หางดง เก้า เทพเสด็จ 10 แม่ครูปนัดดา 11 บ้านทาละปูน 12 แสนพรหมตุ้งปี้ 13 ป่าแดด 14 ฮิมปิง อนุโมทนาว่าจะฮับ 15 สาย เป๋นว่าได้ 14 เอา เป๋นหยัง เอา มีคำถามเข้ามา คำถามตี้โยมถามเข้ามาเนี่ย เป๋นปริศนา เอา ป้อหนานเจยเนี่ย ป้อหนานเจยนี่ถาม ฮะ ตะกี้ฟังตรงนี้ ได้ยินอยู่เนาะ กึ๊ดคำตอบได้ก่อ ครับ โอ้ พอจะ พอจะเดาได้ อันนิมนต์ตึงสองต๋นเลย เอาท่านพระครูสุเมธก่อน ครับ ป้อหนานเจยถามว่า คนนึ่งบ่มีอะหยังสักอย่าง ครับ แหมคนนึ่งก็หาบครัวหาบของไป ใผจะเถิงก่อน ใผจะเถิงลูน อ้าว อันนี้เป๋นปริศนาจะได้ครับ อันนี้ถ้าอู้ต๋ามเรื่องสร้างบารมีนะ ครับ ชาดกก็มี ประวัติสาวกก็มี โอ้ แล้วก็ ครับ เรื่องประวัติของต๋นอรหันตาเจ้าก็มีครับ ถ้าอู้เถิงเรื่องว่า พระปริศนาธรรม ถ้าอู้เถิงว่ามันจะโน้มมาตางธรรมนี่นะ ครับ คือบ่ได้เอาเข้าเอาของ คือบ่ได้มีปาเถยยังเนี่ย เข้าห่อ บ่มีเข้าห่อหยัง จะไปเดี่ยวๆ ได้ก่อ ครับ พระองค์ตรัสไว้ในท้ายมหาสติปัฏฐานสูตรเลย ครับ ถ้าคนไหนได้ปฏิบัติมหาสติปัฏฐานสูตรเนี่ย ได้ภายในอาสนะเดียวก็ได้ ครับ 3 วัน 7 วัน หรือสูงสุดบ่มีปี๋ตี้แปด หมายความว่าเฮามีก๋ำลังว่ายน้ำมหาสมุทรขาก่อนกำนะ ไปเลย บ่ต้องมีเสบียง บ่ต้องมีเปือก บ่ต้องมีปี้ เอาแก่นเลย ครับ ได้ก็ได้ อันนี้ได้ แต่ถ้าเฮาฮู้ว่าก๋ำลังเฮาบ่ปอหรอก เนี่ยนะ ถ้าเฮาว่ายแล้วเฮาไปจ๋มน้ำก๋างตางนี่หรอก นั่นน่ะ แล้วเฮาไปเกิดจาติหน้า ถ้าเฮาบ่มีเสบียง จะไปตุ๊กข์ไปยาก จะไปล่มไปจ๋มในโลกวัฏสงสารมัน ครับ อันนี้ถ้าเทียบจั่งตี้ว่า ป้อถามว่าถ้าเฮามีเสบียงเดินทางได้ก่อ ได้ ได้ แต่เฮาต้องฮู้ก๋ำลังเฮา ครับ พระองค์ตรัสไว้เลย ถ้ามีสติปัญญาเป๋นเยี่ยม จะมีขิปปะภิญญาเนี่ย ได้ภายในอาสนะเดียวก็ได้ บ่ต้องมีเสบียงอย่างสักอย่างละ ครับ แต่เฮาอย่าแน่ใจ๋ก่อเอกอะ นั่น ถ้าเฮาบ่แน่ใจ๋ เฮาก็ต้องหอบของพะรุงพะรังนี่แหละ ต้องเปอะ ต้องหาม ต้องแบกพ่องเนาะ อ๋อ อันนี้เทียบถ้าในชาดกเนาะ ขออนุญาตท่านอาจารย์นะครับ เดี๋ยวท่านอาจารย์เสริมมาลุ้นเนาะ นี่ เก็บตก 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 ต๋อนนั้นพระองค์เป๋นป้อก๊า เดินทางผ่านทะเลทราย ครับ ความเชี่ยวชาญทักษะของโพธิสัตว์เจ้าเนี่ย เชี่ยวชาญมากๆ ครับ คนไหนก็อยากเป๋นลูกน้องไปตวยนี่นะ ครับ ข้ามทะเลทรายนะ พอเนี่ยเถิงเนินสุดท้ายเนี่ย โพธิสัตว์เจ้าบอก ตุ๊บหม้อข้าวตุ๊บหยังบ่เอาละ มัน ตุ๊บน้ำตุ๊บหยังเด้อ เพราะว่าข้ามเนี่ยมันเนินเดียว ครับ จะเถิงฝั่งแล้ว จะเถิง มัน เปิ้นฮู้เนี่ย บอกข้ามเนินนี่ก็เถิงละ แต่ฝั่งนี่มันเป๋นทะเลทราย ข้ามกั๋นมาหลาย หลาย หลายเดือนนะเอกอะ ครับ นี่หมายความว่าฮู้แฮง ฮู้แฮง เปิ้นฮู้ละ ฮู้แฮงแล้ว แล้วก็เปิ้นก็มอบความวางใจ๋หื้อคนนำหัวหน้าเกวียน แล้วเปิ้นก็ไปฮับเอกอะ โพธิสัตว์เจ้าก็ไปฮับเนี่ย ครับ เสียงงัวเนี่ยมัน ตี้นำหน้าน่ะ คนตี้ก๋ำเจือกน่ะ มันเอามือมันไปตก มันไปกระตุกเจือก งัวมันก็แว่เข้าทะเลทรายอย่างเก่า นั่นก็ นั่น บ่ข้ามเนินสักกำ วางใจ๋ จะไว้ใจ๋ เออ นั่น ปัดท่อกั๋นเนี่ย โอ้ เสบียงอย่างกับตุ๊บหมดอะ นั่นเต๊อะ ไปเถิงก๋าง ก๋านี้พอตื่นขึ้นมา อ้าว อยู่ไหนเนี่ย เอา เปิ้นฮู้ทิศตางเนาะ เปิ้นเกยมาบ่อยๆ ครับ จะปิ๊กไปปุ๊บก็ไปกั้นต๋ายละ น้ำบ่ปอ ตุ๊บน้ำขว้างหมดแล้ว ครับ น้ำในหม้อในไหอย่างเงี้ย เปิ้นก็ไปดูว่ามันเนินทะเลทรายมันมีน้ำตี้ไหนพ่อง ครับ เปิ้นก็ฮู้ทิศฮู้ตางเนาะ เปิ้นขุดนี่ประมาณเนาะ ครับ ขุดไปขุดไปก็ไปเจอบ่าหินบ่าผา เอาเนี่ยได้ละ โพธิสัตว์ก็ตุ๊บเลยก็ตุ๊บ ก็ไปเจอน้ำพอดี อ๋อ น้ำนั้นใจ๊มาเถิงหลายกัปหลายกัลป์มาเนี่ย ครับ ตี้โพธิสัตว์ขุดนั่นน่ะ อันเนี้ยถ้าเทียบว่าถ้าบ่มีโพธิสัตว์นำเนี่ย โดยก๋านบ่มีเสบียงก็จะต้องไปต๋ายทะเลทรายกั๋นหมด ครับ เนี่ยอาศัยครูบาอาจ๋ารย์หรืออาศัยกัลยาณมิตร ต้องมีเสบียงไปโตย อุ่นใจ๋ไว้ อุ่นใจ๋ไว้ นะ ครับ อย่างโพธิสัตว์เจ้าเนี่ย มันมีโอกาสพลาดได้เหมือนกั๋น ใส่น้ำมันเต๋มถังไว้เลย เนาะ ถ้าบ่มีเสบียงหรือบ่มีเสบียงอย่างโพธิสัตว์เจ้าสั่งหื้อตุ๊บหมดน่ะ เพราะมันจะหนักล้ำไปอะ น้ำเนี่ย แต่มันจะหนัก มันจะข้ามเนินสุดท้ายแล้วเอกอะ ครับ แต่มันเนี่ยเปิ้นว่าปัจจัยหรือว่าบริบทของมัน มันบ่เหมือนกั๋น ครับ ครับ อันนี้เรียกว่าต้องมีห่อข้าว มีเสบียงเป๊อะหลังไป อย่างตี้บอกตะกี้ว่าท้ายมหาสติปัฏฐานสูตรนะ พระองค์ตรัสไว้เป๋นกำเดียวเลย ครับ ธรรมะของพระองค์บ่มีปี๋ตี้แปด บ่ต้องมีเสบียงอย่างนั้น บ่ต้องเอาอย่างนั้น ภายใน 7 ปี๋ ภายใน 7 ปี๋ สำเร็จ สำเร็จแน่นอนเลย แต่ต้องเพียรด้วยนะ ก็ไม่มีลูกฟูกได้หรอก ก็ต้องเอานะครับ กั้นเอานะครับ แต่ว่าเฮาแน่ใจ๋ว่าเฮาจะกั้นเอาได้ก่อเอกอะ นั่นน่ะ อยู่ตี้ตั๋วเก่าเหมือนกั๋น ถ้าเฮากั้นเอาบ่ได้แล้ว บารมี 10 นี่เฮาบ่ได้สร้างอย่างสักอย่างหรอก น่ะ มันมีพื้นฐานน่ะ มีขั้นไดอะ มาซี่แรกบ่มีอะ เนาะ เออ เฮาเป่าโคโลฮะ สมมุติว่าเฮาละโลกนี้ไปแล้วเหรอ ครับ เฮามีเสบียงสักอย่างเหรอ อ๋อ ได้เนี่ยมันจะไปเถิงวะ ว่าเววเต้าเตียวเนาะ อันนั้นป้อถามว่า ระหว่างมีเสบียงกับบ่มีเสบียงอันไหน ใผเถิงก่อน ใผเถิงก่อน เถิงหลัง ก็ถ้าว่ายังถามแตนโยมเนาะ ระหว่างคนตี้มันโล่งโซ่อะ แล้วคนตี้มันแบกครัวมันก็ต้องหนักอะ เอาอันนี้ มันก็ต้องเถิงจ๊ากอะ แบกครัว ท่านพระครู ก็เถิงจ๊าแต่ได้ปัญญานัก อ๋อ อย่างยกตั๋วอย่างพระมหาสารีบุตรเจ้าเนาะ มันต่างนักล้ำไปอะ พระมหาสารีบุตรเจ้านี่เปิ้นเป๋นหัวหน้าฤๅษีนะ เมื่อพุทธเจ้าจื้ออโนมทัศสี 1 อสงไขยแสนมหากัปล่วงลับมาแล้ว ครับ เปิ้นเป๋นหัวหน้าฤๅษีว่ามีลูกน้องเป๋นฤๅษี 84,000 ต๋น ลูกน้องนี่ปัญญาเป๋นเยี่ยมนะ นั่น แล้วอาจ๋ารย์ก็ยิ่งใหญ่ขนาดไหน สอนลูกศิษย์เถิง 84,000 ต๋นน่ะ ครับ พอดีพระพุทธเจ้าจื้ออโนมทัศสีมาแอ่วสำนัก แล้วอาจ๋ารย์บ่อยู่ ครับ แต่หมู่นักก็ต้อนฮับธรรมดาธรรมดา ว่าใผมาแอ่วหาแอ่วอะ ครับ คราวนี้อาจ๋ารย์ปิ๊กมา โอ้ หันพระพุทธเจ้าเปิ้นฮู้ตำราเนาะ เนี่ยยังได้กั๋นนี่ หมอบเข้าไปแล้วก็กอกกันไปหัวไปแทกพระบาทบอกอะ ลูกศิษย์ก็ตะลึงอะ ตกใจ๋ โอ้ อาจ๋ารย์เฮาไปไหว้อย่างใดเลยเนาะ อันเขาฮู้ก๋ำลังอะเนาะ ครับ ว่าอาจ๋ารย์นี่ปัญญาเป๋นเยี่ยมดุจน้ำมหาสมุทรเลยอะ แล้วบุรุษนี้เป๋นใผ อาจ๋ารย์เถิงไปหมอบๆ กันๆ ปานนั้น ครับ อาจ๋ารย์คนผู้นี้มันมีปัญญานักเหรออาจ๋ารย์วะเนาะ ครับ แล้วอาจ๋ารย์ก็บอกว่า อย่าเอาเม็ดทรายไปเทียบกับอันเขาพระสุเมรุ ครับ อย่าเอาน้ำหยดเดียวไปเทียบกับน้ำมหาสมุทร มันไก๋กั๋น มันไก๋กั๋นนักลงไป อ๋อ เฮาก็เหมือน เม็ดทราย เม็ดทรายเม็ดนึ่งน่ะ ไปเทียบกับเขาพระสุเมรุ เฮาเหมือนกับน้ำหยดนึ่งเทียบมหาสมุทร บุรุษคนนี้เป๋นพระสัมมาสัมพุทธเจ้าอะนะ เอ้า ลูกศิษย์ได้ยินก็ปะโท้ ขนลุกขนพอง เลื่อมใสอะกะ ครับ พระองค์ก็เตสนาธรรมฟัง หมู่นั้นได้เป๋นอรหันตาหมดลูกน้องนะ อ๋อ ครับ แต่ ตั๋วอาจ๋ารย์ บ่ได้ เออ นั่น บ่ เพราะหยัง เพราะว่า เพราะว่าขอหื้อได้ปรารถนาได้เป๋นสาวกของพระพุทธเจ้าต๋นนี้เต๊อะ เพราะพุทธเจ้าเวลาเปิ้นไป แล้วแต่ต๋นนี้เต๊อะอะ ครับ อะหยังก็แล้วแต่ต๋นนี้เต๊อะอะ ครับ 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 เอา ตี้แล้วตี้ยังอยู่ตี้ต๋นนี้ เนาะ ก็อยากจะเป๋นอย่างตี้ผู้ใดองค์ยกย่องว่าแล้วแต่ต๋นนี้เต๊อะอะ เอตถะ แต่ใผคือนะตี้พระองค์ยกย่องคือ อัครสาวกฝ่ายขวา อ๋อ ครับ ตั้งแต่หั้นมา บารมีสาวก อัครสาวก เปิ้นจะต้องสร้างอีกหนึ่งอสงไขยแสนมหากัป ทั้งๆ ตี้เต๋มแล้วนะ ครับ ต้องสร้างแถม ลูกน้องไปกั๋นหมดแล้ว ตั๋วเก่าต้องมาแบกเสบียงเนี่ยนะ นี่ ต้องนี่ ต้องมีครัวนี่ ครัวของอัครสาวก แล้วลูกน้องบ่แบกหรอก ไปกั๋นหมด ไปแล้ว โล่งหมดแล้ว ตี้เปิ้นแบกเพราะหยัง เพราะเปิ้นปรารถนาจะเป๋นอัครสาวก อ๋อ สั่งสมบารมี แล้วอันเนี่ย อันนี้เฮาว่าละใผดีเหลือกั๋นเนาะ ครับ อ๋อ เอ้า ใผจะเถิงก่อนเถิงบุญ ลูกน้องเถิงก่อนน่ะ แต่ว่าลูกน้องแค่สาวกธรรมดา ต้องนี่ก่ะ ยอมแบกครัว ยอมแบกครัว เปลี่ยน เอ้า ต้านพระครู อันนี้นนท์ สถิตสารคุณ เก็บตกหื้อหน่อย อันนี้หมดครับ สองคน สองคนนี่ นี่ยังวางตั๋วอยู่กระดูกด้วย อันนึ่ง อันนึ่งบ่มีครัว อันนี้มัน มีหยังเนี่ย เบาหย่งหย่งเนี่ย แล้วก็ไปพร้อมกั๋นเนี่ย ต่อไปต๋ามตี้เข้าใจ๋นะ ครับ ต๋ามฟังธรรม ฟังธรรมเมืองอะ ธรรมเมืองก็มีก่ะ ธรรมเมืองลักษณะว่า ตี้ก๋านตี้จะปิ่นป่าไทยยังเข้าห่อ จะเดินต่อตังไปตังหน้า ครับ มันก็ต้องมีตานศีลภาวนาของศรัทธาจาวบ้านเนาะ ศีล สมาธิปัญญา ครับ ตี้พลุงพลังในหูกึ๊ดใจ๋ว่ามันเป๋นตานศีลภาวนา หรือว่าศีลสมาธิปัญญา ครับ ตี้เฮาจะต้องสั่งสมไว้ ส่วนตี้คนมือเปล่าบ่มีสักอย่างเนี่ย หูกึ๊ด เพียงแต่ว่าคนตี้บ่ใจ้สำเร็จธรรม คือบ่เอาอะหยัง อ๋อ บ่ศีลก็บ่เอา ตานบ่เอา หยังบ่เอา แต่เปิ้นเปรียบเทียบอย่างเป๋นปริศนาธรรมนี่ คนตี้มีตานศีลภาวนา หรือว่าศีลสมาธิปัญญานี่ มีโอกาสได้จะไปเถิงกว่า ครับ ไปเถิงก่อน แต่มือเปล่านี่มันโหลโตเต อาจจะแวะไปข้างตางห้องกา อย่างกาเนี่ย เพลิดเพลินโดยตี้ประมาท คือความ คือบ่เอาเสบียง บ่เอาตานศีลภาวนาไปตวยอี้น่ะ มันก็ประมาท อาจจะผิดจ้องผิดตางไป ไปตางอื่น หลงไปข้างตางห้องกาเนี่ย อย่างไปหันไฟวับๆ แวบๆ แต่ข้างตางห้องก็แวะข้างตางห้องน่ะ อันนี้เปิ้นมีเสบียงอยู่ในตั๋วของเปิ้นละ ตานศีลภาวนาเปิ้นบ่แวะข้างตางละ ถ้าจะกิ๋นกิ๋นในนี้ อาจจะใจ๊ก็ใจ๊ในนี้ หอบหิ้วไปแค่นั้นน่ะ คือว่าอั้นน่ะ ครับ อันนี้เก็บตก มันตื้นๆ ครับ แหมมุมมองนึ่ง ครับ อันนี้เป๋นมุมมองก็แล้วกั๋น ครับ มุมมองครับ แหมมุมมองนึ่งครับ อ้าว ป้อหนานถ้าบ่แล้วใจ๋ก็มาเติมเต็มเนาะ ป้อหนานเจย อันนี้มีตังใดครับ อนุสาวรีย์สี่ครูบานี่ ละปูนนะ เนี่ย ละปูนนี่วัดบ้านป่าแพ่ง ป่าแพ่ง กองงามครับ เป๋นศรัทธาวัด อ๋อ วัดป่าเหียงกองงาม กองงามมันป่าซางเฮานี่เนาะ ครับ ตำบลแม่แรงครับ โอ้ ครับ สมมุตินะครับ อันสี่ครูบานี่มีใผพ่อง ครูบา ป้อเป๋ง ครูบาป้อเป๋ง ครูบาอินทจักร วัด ครับ ครูบาน้ำบ่อหลวงนะ อินทจักรนี่น้ำบ่อหลวง แล้วก็ครูบาภูมา วัดพระบาทตากผ้า แล้วครูบาคัมภีระ วัดพระธาตุดอยน้อย อันนี้สี่ครูบา สี่ ครูบาป้อเป๋งนี่เป๋นป้อเนาะ ครับ สามครูบานั้นเป๋นลูก ถ้าเดิมเปิ้นอยู่เป๋นคนป่าเหียงนี่เนาะ ครับ เป๋นป่าแพ่ง ป่าแพ่ง บ้านป่าแพ่ง กองงาม ครับ ป่าแพ่ง อ๋อ แล้วก็แต่เป๋นศรัทธาวัดป่าเหียงกองงาม อ๋อ ครับ ครับ ป้อก็ติดต๋าม เมื่อเจ๊าก็ฟัง เมื่อค่ำก็ฟัง เมื่อตอนก็ฟัง ติดต๋ามตลอดเนาะ เปิ้นสร้างอนุสรณ์สถานไว้ตรงนั้น อนุสาวรีย์คือ ครับ สร้างคล้ายๆ ก็เป๋นตี้บ้านเก่าของเปิ้นตี้ครูบาเกิดนี่เนาะ ครับ ตี้บ้านเกิดของเปิ้น ตี้ตรงตี้เปิ้นเป๋นบ้านเป๋นจองตี้ก๋ำเนิดเกิดครูบาตรงนั้น ตี้สาธารณะของหมู่บ้านเนาะ เป๋นตี้ของ วัดกะ บ่ใจ้ตี้ของวัด อ๋อ ตี้นึ่ง คือคล้ายๆ เป๋นตี้มีเจ้าของนั่นแหละ แต่เปิ้น ครับ ขอซื้อคืน ซื้อคืนแล้วก็แป๋งอนุสรณ์สถานไว้ตรงนั้น ครับ ใผจะมีโอกาสได้ไปก็ไปกราบไหว้สักการะบูชาได้ครับ สาธุ เอา นี่แม่ริม แม่ริมอยู่ตำบลขี้เหล็ก ลูกเป๋นพระเป๋นเณรนะ ก็เวลาเปิ้นอาพาธ เปิ้นบ่สบาย แม่ไปดูแลเฝ้าไข้ เจ็ดเนื้อเจ็ดตั๋วหื้อลูก จะเป๋นจะใด ท่านพระครูสถิตสารคุณก่อน เอ้า ในตรงนี้นี่ ต๋ามตี้เข้าใจ๋เนาะ ต๋ามเข้าใจ๋ ครับ เอาความเข้าใจ๋ถูกต้อง ถูกต้อง มุมมองนึ่ง มุมมองก็แล้วกั๋น ครับ ถือว่าอย่างในกรณีของตุ๊เจ้า แม้แต่วินัยเปิ้นก็ห้ามว่าจับต้องกายหญิงเนาะ ของตุ๊เจ้าจับต้องกายหญิงเนี่ย ยกเว้น ครับ ยกเว้นแม่ของตนเองก็ดี ตี้เฮาเป๋นสุอาพาธ ป้อแม่ตี้อาพาธ จิตมันบ่มีจิตตี้ไปกึ๊ดเป๋นอย่างอื่นน่ะ ครับ แม่ลูก ลูกจะไปปรนนิบัติหรือว่าปัดวี ดูแลแม่ มันบ่มีเจตนาในก๋านตี้จะทำหื้อผิด ครับ วินัยเนาะ ลูกก็ต้องก๋านตี้จะอยู่ดูแลป้อแม่ของตนเอง แล้วก็แม่ก็สั่งเสียว่า เออ ขอหื้อลูกอยู่ในผ้าเหลือง โดยตี้บ่ต้องสึกขาลาเพศ ขอหื้อส่งสการตังค่ำ แม่ก็เน่อ ขออยู่ผ้าเหลือง จุ่มหัวแม่เข้าป่าจ๊าไปเหี่ยวเน่อ อี้น่ะ ครับ ดังนั้นก๋านตี้แม่ดูแลลูกตี้เจ็บป่วยอาพาธ ตี้เป๋นผ้าเป๋นเณรผ้าเหลือง ผมกึ๊ดว่ามันอยู่ตี้เจตนาเป๋นหลักครับ ถ้าเป๋นเณรลูกเต้าเหล่าหลานตี้เป๋นเณรเนี่ย คงกึ๊ดว่ามันจะบ่ผิดอะหยังนัก มันก็ผ่ออย่างพยาบาลเนี่ยเนาะ พยาบาลก็บ่ใจ้ป้อใจ้แม่ พยาบาลก็เป๋นแม่ญิง ครับ ตี้เอามาตรวจหน่อยนะ อย่าง จับต้องอะหยังต่างๆ แต่ตี้ ฉีดยาหยังกา ก็บ่ฮู้นะ ตี้ครูบาอาจ๋ารย์ตี้เปิ้นเคร่งนะ ทางด้านวินัยกับ อย่างก๋านนี้เปิ้นอาจจะ ก็เคร่งอยู่ ก็นี่อยู่ ครับ ครับ ส่วนผมก็กึ๊ดว่ามันคงจะมีปัญหาอย่าง ถ้ามีเจตนาไปตางกามราคะอย่างนี้มันมีแล้วลูกเนาะ แม่ลูกกั๋น ครับ ก๋านเจ็บก๋านป่วยนี่คือก๋านดูแลแม่ก็เหมือนกับเป๋นพระของลูกเนาะ ครับ ไปดูแลเอาใจ๋ใส่ลูกเต้า โดยตี้บ่มีใผจะดูแลแล้ว หรือว่ามีโอกาสดูแลลูกต๋อนตี้เจ็บป่วยเนี่ย ครับ เหมือนกับว่าเป๋นลูกอะ ครับ ผ้าเหลืองเฮาขอสุมาเหีย โดยตี้ ครับ บ่หื้ออัน บ่หื้อติดขัดในจิตในใจ๋ ขอสุมาผ้าเหลือง ครับ โดยตี้ไปดูแลเอาใจ๋ใส่ มันคงจะมีปัญหาครับ ครับ เอ้า มุมมองต้านพระครูสุเมธ ก็สมบูรณ์แล้ว มาสิว่าสมบูรณ์แล้ว มาเติมเต็มสักหน่อยนะ กลมกล่อมสักหน่อย ครับ นิมนต์ครับ อันนี้แบบ ก็บริบูรณ์แล้วเนาะ บริบูรณ์แล้วบ่ บริบูรณ์แล้ว อ๋อ ครับ อ้าว คำถามเรื่องกฐิน อันนี้ โอ้ อินดูสายนี้ มาสี่รอบแล้วเนี่ย กั๋นกดวาง กดวางก็โทรมาอยู่ เอาอินดู มา เอาลองฮับเหียกำมา อ้าว ฮับเหียกำ เจริญปอน ป้อหนานไง ป้อหนานเนี่ย ป้อหนาน โอ้ ได้เนาะ ป้อหนานเนาะ เอาป้อหนานว่าไง ถูกต้องเลยป้อ ถูกต้องอะ ถูกต้องอย่างนี้เหรอ คนบ่มีอย่างนั้นเนาะ มันจะเสี่ยงพลาด ไปเถิงกลางสันกลางก็อยากดีอยู่แล้ว ตี้หอบหิ้วมันหยังไปน่ะ เดี๋ยวกลางกลางเปิ้นอยากก็เปิ้นก็ยกติด เปิ้นเดินไปฮอดก่อนอะ แน่นอนอะเนาะ มาบ่มีหยังแล้ว มันอย่าไปติดหยัง ไป ไปอะเนาะ เรื่องปัญหาธรรมเนาะ ติดต่อไปเป๋นใด ฮะ อย่างเงี้ยเนาะ ตอบอย่างเงี้ยเนาะ ตอบอย่างเงี้ย ตอบอย่างเงี้ย อนุสรณ์ครูบาก็อยู่ป่าแพร่งนี่นะ ป่าแพร่ง อยู่ป่าแพร่ง แม่แลงเนี่ย ตำบลแม่แลงเนี่ย ติดต๋ามกั๋นไปติ๊กๆ เนาะ ป้อหนานเนาะ เปิ้นเก่าเปิ้นแป๋ง แป๋งอนุสรณ์นี่เป๋นหอเป๋นเฮือนเปิ้น อ๋อ เดี๋ยวก็แป๋งอย่างเรียบร้อย ก็เขาเรียบร้อย จัดการก็วันตี้ 23 เดือนหน้านี้ อ๋อ 23 ธันวา โอ้ อนุโมทนาป้อหนานเนาะ ครับ สาธุ สาธุ เอาสายต่อนี้อาตมาขอบ่ฮับแล้วเนาะ เดี๋ยวก้อยเอามาแหมช่วงนึ่งดีกว่า เพราะคำถามยังบ่หมดเตื้อ อันนี้อนุโลม อนุโลมหื้อป้อหนาน เปิ้นว่า เนี่ย ตอบอย่างเงี้ย อย่างเงี้ย ถูกแล้ว แล้วใจ๋เปิ้นเนาะ แล้วใจ๋เปิ้น ก็สี่เตื้อผมกดวาง เปิ้นก็กดเข้ามาอยู่เนาะ ขอบคุณเนาะป้อหนานเนาะ อ้าว สันผักหวานหางดง อันนี้ก็คงจะต้องถามตึงสองต๋นเนี่ยเนาะ เวลาเปิ้นตานกฐิน มีเจ้าภาพหลักอยู่แล้ว เฮาก็ไปร่วมเปิ้น จ๋ำเป๋นต้องมีผ้าไตรตวยก่อ ถ้าเอาผ้าไตรไปเนี่ย ผ้านั้นถือว่าเป๋นผ้ากฐินก่อ ถามต่อไปแหมต๋ามโยมนะ อันนี้ถามต่อจากโยม บางทีก็จั้งหันเหมือนกั๋น กำคนไต คนไต คนไตอะ แล้วอันไหนเป๋นผ้ากฐิน ครับ แล้วก็เฮาไปตานเนี่ย เฮาจะได้บุญเต้าเปิ้นก่อ เอ้า ถามลวด ถามแตนต่างโยมไปเลย สมมุติ นิมนต์ ครูบาอาจ๋ารย์เนาะ ครับ ครับ ถ้าเฮาได้ยินฟังอานิสงส์กฐินเนี่ย อันถ้าสมัยนี้ก็ปอเรื่องใหญ่เนาะ ครับ ครับ ตานกฐินแล้ว อันตุ๊กตาเอาเข็มไปห่ม แผ่นดินบ่ไหว ขอโทษ ขอโทษ เพราะนั้นตานกฐินจะเอาสะปริวารังนำหน้า บริวารต่างๆ บริวารต่างๆ ครับ ตั๋วเอกจริงๆ คือผ้า ผ้า ตุ๊เจ้าเปิ้นจะอธิษฐานกฐิน ผืนใดผืนนึ่งก็ได้นะ ครับ ผืนใดผืนนึ่ง มาเป๋น 10 20 ไตร ครับ แล้วแต่ อันนั้นจื้อว่าบริวาร บริวาร แล้วบริวารสำคัญอย่างไร ถ้าเอาไปดูในอนุโมทนา ครับ ในเรื่องบุญ 10 อย่าง บุญกิริยาวัตถุ 10 อย่าง อนุโมทนามัยก็คือ 1 ใน 10 นั่น อ๋อ ไปอนุโมทนากับเจ้าภาพเปิ้น ครับ ถ้าเฮามีของไปตานไปร่วมเปิ้น ก็เป๋นตานะบารมีได้สองจั้น ก็ซ้ำดี ได้สองข้อ อ๋อ แค่ไปไหว้ไปสาไปฮ่วมอนุโมทนา อันนั้นก็ อันนั้น ปัตตานุโมทนามัย ครับ หันเปิ้นแห่ขบวนกฐินมาเยอะๆ ก็ยกมือสาธุอีก อันนั้นบุญ 1 ใน 10 นั้น นึ่งแล้ว ปัตตานุโมทนา โอ้ มัย อีแม่จะฮอมละอ่อนหมู่นี้ เอาไปฮอมตวยเปิ้นแหมหน้อยอะ อันนั้นได้ทานบารมี นั่น โอ้ ไปฮอมบ่หนำใจ๋ ไปเกียมผ้าขาว อีแม่จะไปตวยเปิ้น เอา อันนั้นขวนขวายแล้ว ขวนขวายแล้วเนาะ อันนั้นมันบุญของเขา มาตวยกั๋นเป๋นกุ๊กบุญนี่เนาะ เออ อันนี้เฮาจะไปนอกหลัก ครับ พระองค์วางหลักไว้แล้ว คือบุญกิริยาวัตถุ 10 อย่างนี่นะ ครับ มันเป๋นอย่างๆ อย่าไปปนกั๋น อย่า เพราะแต่ละข้ออย่าไปปนกั๋น เป๋นข้อๆ ไป ครับ กฐินนี่จะยกย่องสะปริวารัง แต่เจ้าภาพใหญ่ก็จะไปน้อยใจ๋เนาะ จะไปน้อยใจ๋เนาะ คือหัวม้อนมันอยู่หั้นน่ะ ครับ เออ แล้ว ครับ ขอยกกำหลวงพ่อฤๅษีลิงดำมาหน่อยเนาะ ครับ หลวงพ่อว่า หลวงพ่อว่า อย่าว่าของเล็กๆ น้อยๆ เลย ปรารถนาพุทธภูมิยังได้ ก็ยังได้ ปรารถนาปัจเจกพุทธภูมิ ปรารถนาอสีติมหาสาวกก็ยังได้ อย่าว่า อานิสงส์กฐินนี่ อย่าว่าต๋นอรหันตาเจ้าธรรมดา ครับ ถ้าบ่เถิงต๋นอรหันตาเจ้าธรรมดา ปรารถนาเป๋นพระเจ้าจักรพรรดิก็ยังได้ ตานกี่ครั้งเถิงจะได้ ชั่วชีวิตนึ่งขอหื้อได้ครั้งนึ่ง อ๋อ ครั้งนึ่งก็ยังดี ครั้งนึ่งก็ยังดี อ๋อ ไปร่วมเปิ้นหรือว่าเป๋นเจ้าภาพหลัก ถ้าเป๋นเจ้าภาพหลักอะ ใจ้ว่า ใจ้ไปใส่ซองเนี่ย ผมใส่ปี๋นี้ 20 หัววัดนะ อันนั้นได้ปัตตานุโมทนา อ๋อ อันนี้ความหันของผมนะ นิมนต์ท่านอาจารย์ มุมมอง ครับ มุมมองไหลปิง ถ้ามันแน่จริงบ่ข้ามปิง ไม่แน่จริง เอาแต่เกี้ยถ้าเรื่องวัดป่าแพ่งเนาะ ตรงบ้านเนี่ยป่าแพ่ง ป่าแพ่งครับ ป่าเหียง ก็ ถ้าเฮาบ่ฮู้จริงอะ เฮา ไปได้เลย สี่ครูบาอยู่ไหนอะ ฮู้อะ ตอบบ่ได้ ต้อง ต้องเจ้าถิ่น ต้องเจ้าถิ่น เจ้าตี้ เจ้าตี้ นี่ชัดเจน ชัดเจน นิมนต์มุมมองเรื่องกฐิน ครับ ท่านพระครู อย่างตี้หลวงพ่ออู้มานี่ก็ชัดเจนอยู่ละ ครับ ชัดเจนอยู่ว่าบริวารกฐิน ตี้ตั๋วเอกจริงๆ ก็คือผ้าตี้ครอง ตี้โยมเจ้าภาพเก๊าตี้เปิ้นมากล่าวนะ มา ครับ ใส่กระลอกซอกเลยเนาะ แล้วก็กล่าวว่าอันนี้เป๋นผ้ากฐิน ครับ เมื่อถวายกฐินแก่พระสงฆ์ สงฆ์อปโลกน์แล้ว ปรากฏว่าหลังจากตี้ฮับแล้วก็ขอกรานด้วยผ้ากฐินผืนนี้ อันนั้นแหละคือเอก นอกเหนือจากนั้นตุ๊เจ้าจะมานุ่งบลุ่มปุ่มปุ๊ก 10 ไตรก็จะนุ่งสัก 10 ไตร บ่ใจ้แล้วเนาะ เป๋นบริวาร อันนั้น ไป เป๋นบริวารไป อ๋อ ครับ ดังนั้นกฐินเอกตี้มีเจ้าภาพแล้ว นั่นก็คือ อันนั้นแหละคือเจ้าภาพม้อนๆ อย่างตี้หลวงพ่อว่าเนาะ อ๋อ ถ้าครูเปิ้นว่า อันนั้นม้อนละ ครับ ถ้าเป๋นไข่แดง วิตามิน A ถึง Z มีตี้ฮะ แต่นั่นเป๋นบริวาร นั่นก็เหมือนกับไข่ขาว แต่ว่า ครับ ห่อหุ้มบริวาร ห่อหุ้มแก่นเอาไว้ ครับ นะครับเนาะ โอ้ ผมจะเสริมไว้แค่นี้ สาธุ อ้าว ต่อไป คำถามบ่มีแล้วครับ เวลาก็ 4 โมงเกิ่ง คงจะได้แหมสัก 10 สายเนาะ ศรัทธาญาติโยมท่าน ขออาจ๋ารย์ตั๊กตางเฟซบุ๊ก พอมีใผบ้าง มีเข้ามาอยู่ครับ แม่โยมสุมาลี เจตา อลิเติ้ล บุตดา โยมบลูเนี่ย กิตภาส จงเจริญ วัดเวฬุวัน สารภี พุทธสุวรรณรัตน์ เครือวันสุจารี ตึงสามต๋นสามองค์เน่อวะ โยมบ่แจ้งพิกัดเนาะ ก็เลยบ่ฮู้พื้นตี้ ได้ก้าตั๊กจื้อบ่ได้ หลายคนเหมือนกั๋น โยมจะผ่ออาตมาเขาจัดรายก๋านก็เข้าไปตี้เฟซบุ๊กเน่อ จื้อของอาตมาภาพ พระครูอภิวัฒนวิกรม โยมก็จะต้องสมัครเข้ามาเป๋นเจ้าหมู่กั๋นก่อนนะ สมัครมาเป๋นเจ้าหมู่ ถ้าบ่ได้เป๋นเจ้าหมู่ก็ผ่อบ่ได้เนาะ ต้องเข้ามาเป๋นเจ้าหมู่ก่อน ภาษาฝรั่งว่าหยังเนาะ เป๋นแฟนคลับ บ่ใจ้ บ่ใจ้ตี้กดเข้าไป แอด แอด ต้องแอดเข้ามาก่อน เป๋นแอดเข้ามา ว่ามันเป๋นจะได้เป๋นแอดเนาะ เจ้าหมู่แล้วเนาะ สมัครเข้ามาเป๋นเจ้าหมู่ก่อน เอ้า เจริญปอน เจริญปอน ติดแล้ว ปิดวิทยุแล้วก็ฟังตางโทรศัพท์เน่อ กราบนมัสก๋านเจ้าท่านพระครู ข้าเจ้า เจ้า กั้นโกรธขนาดอะ โอ้ โกรธขนาด แม่อยู่ตี้ไหน ข้าเจ้าอยู่ละปูนเจ้า บ้าน อำเภอ ตำบล ตำบลอุโมงค์เจ้า ตำบลอุโมงค์ อุโมงค์ อันกะ มีคำถามก่อ ถามท่านพระครูว่า ข้าเจ้าตานธรรม อันเนี้ย ตานเนี่ย จิปตานนี่เป๋งนี่นะ ตานทรัพย์นี่นะ ตานไปครบแล้ว ยกตานหมด ตังหมดเลยเนาะ ยกตานตังหมดเลยแล้วละ แล้วธรรมตังหมดน่ะ 13 กัณฑ์นะ เปิ้นมีคาถาพันนี่กะ มีอย่างใดอะ แล้วข้าเจ้าบ่ได้จุดหยังกับเปิ้นนั่นน่ะ ข้าเจ้ายกตานไปเลย บ่ได้เทศน์นะ มันจะ ข้าเจ้าติดใจ๋อยู่ต๋อนนี้ ข้าเจ้าบ่ได้จุดธูปจุดอะหยัง ว่าตานยกไปเลย 13 กัณฑ์ มันตานตั้งแต่เมินแล้วเนาะ เออ น่ะ ทำ แล้วแม่จะถามว่า ข้าเจ้า ข้าถามว่ามันจะถูกต้องก่อ อี้ได้ เดี๋ยวรอฟังในวิทยุเน่อ เจ้า แม่ เจ้า แม่อายุเต้าใด โยมแม่อายุเต้าใด 81 เจ้า โอ้ 81 แล้วเนาะ ติดต๋ามกั๋นตลอดเนาะ เจ้า เออ โมทนา ครับ สายต่อไป 0998366322 อันนี้โยมสุภวิทย์ อยู่เวียงหนองล่อง ชัดเจนดี ฟังตึงสามต๋น เจริญปอน โอ้ ไหว้สาเจ้าต้าน โอ้ โอ้ มันศรัทธาต้านนี่มันก็บ่ว่างนะต้านเนาะ แม่อยู่ไหน อ๋อ อยู่ป่ากล้วยสุพรรณนะต้าน อ๋อ ป่ากล้วยสุพรรณ เออ โทรมาตลอดเลย แต่บ่ตันเปิ้นฟัง ได้มาหันต๋นนี่ โอ้ แน่นใจ๋นะต้านเนาะ มาหันต๋น ได้มาหันต๋น ได้มาเติมนี่หันต๋น เออ แล้วก็จ๋ำจื้อเปิ้นก่อ นั่นเปิ้นไปตี้ไหนวะเนาะ เออ ต๋นนั้นเปิ้นมีธุระ เปิ้นก็เลยนิมนต์ต๋นนี้มาแตน อ๋อ เปิ้นแตนกั๋นได้ โอ้ ดีแต๊ๆ ฟังตั้งเก้า เดี๋ยวป๋ายมันดีอกดีใจ๋นะต้าน แล้วแม่จ๋ำก่อ ต๋นมาใหม่นี่จื้อหยัง โอ้ บ่ได้ บ่จ๋ำ บ่จ๋ำ เดี๋ยววันตี้ 16 จะบ่ได้วิทยุนะ เจ้า เออ เออ เป๋นพระครูหยังวะนะจื้อ เออ มันอยู่ละปูนปู้นอย่า วัดหนองผ้าขาวอย่า อ๋อ เจ้า ไหว้สานะเจ้า เจริญปอน เจริญปอน สาธุ เลิกมาใหม่ เจ้า มาถามหยังเนาะ เจ้า บ่มีหยังถามเจ้า สาธุ ต้านเทศน์ดี ต้านเทศน์ดีกู้อย่างเจ้า เออ อยู่ดีมีสุขเน่อ เจ้า อยู่ดีมีสุข สนใจ๋เจ้า สาธุ อ่ะ เจริญปอน เจ้า ไหว้สาเจ้า อ้าว ว่าจะได้แม่จัน โอ้ ฟังก็ม่วนเนาะ เออ ม่วนดี เจ้า ม่วนดี สันป่าตอง เป๋นก๋ำลังใจ๋ตึงสามต๋นสามองค์เน่อ อ้าว โมทนา เจ้า ไหว้สา แม่แรงก็ม่วนอยู่เนาะ เบิดเมื่อคืนก็ฟังกั๋นแถม อ้าว เจริญปอน สายตี้สี่ นมัสก๋านเจ้า พระครู จากตี้ไหน นมัสก๋านสามองค์เลยนะเจ้า สาธุ โยธทศจากไหน สันน้ำเม็งเจ้า อายุ 66 เจ้า เออ อั้นก่ะ พิกัดสันน้ำเม็งสันทราย เจ้า ถามปัญหาก็ ม่วนอกม่วนใจ๋แต๊ๆ ได้ฟังพระครู บ่มีกำถามก่า บ่มีเจ้า ติดต๋ามกั๋นตลอดเนาะ เจ้า ตลอดเลยเจ้า เออ โมทนาเน่อ เจ้า สาธุ นมัสก๋านเจ้า สาธุ สันน้ำเม็งสันทราย ต่อไป เจริญปอน เจริญปอน ติดแล้ว เออ ติดแล้ว ติดแล้ว โทษ แต่ว่านี่เทศบาลนี่ คือเจ้าบ้านดง ตั๋วน้อยอย่างต้าน ไปเถียงกัน เถียงใหญ่ เถียงนี้เนาะ ตี้ไหน เทศบาลไหน แต่ว่านี่ วันนี้มันดง เดี๋ยวก่ะ ตี้มหาราช วัด แม่ วัดพระสิงห์วันนั้นน่ะ เดี๋ยวก่ะ เฮาบ่ฮู้จักแม่ เจ้า แต่แม่อยู่ไหนนี่ เออ แม่เป๋นแม่ของตี้ไปนิมนต์มาเตศน์เทศบาลนั่นน่ะ อ๋อ หางดง หางดงบ้านแหวนเนาะ เจ้า บ้านแหวน มันม่วนดี บ่เจอ บ่ได้ไปทางใดนะ เออ นั่งอยู่กับวิทยุน่ะ อยู่กับวิทยุเนี่ย เจ้า เออ อายุ 85 ละ 85 เนาะ เจ้า อ๋อ วันนั้น แม่นายก ไปเทศบาลน่ะ ไปนั่งตรงหน้าพอท่านน่ะ เออ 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 กับผัว เออ แต่ว่าก็มากะ แต่ว่าก็ไปเจ้า อ๋อ ดีแล้วกะ โอ้ แต่ว่า ดี เจ้าบ้านดงตี้เตศน์มหาราชวัดพระสิงห์วันนั้นน่ะ เออ ดี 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 เจ้า เจ้า นายกเปิ้นหื้อความสำคัญกับตุ๊เจ้าเนาะ สาธุ สาธุ ตุ๊เจ้าไปปบปะคนเฒ่าเทศบาลบ้านแหวน เจริญปอน กราบนมัสการพระอาจารย์ทั้งสามท่านเจ้าค่ะ กทม ว่าจะได้ เจ้าค่ะ โทรมาแจ้งผลของการรับฟังเจ้าค่ะ ชัดดีก่อ ชัดเจนมากเจ้าค่ะ ฟังแล้วก็สนุก ได้ฟังเรื่องไปอินเดียก็รู้สึกตื่นเต้นดีเจ้าค่ะ เพราะว่ามีโปรแกรมจะได้ไปอินเดียอีก 2 เดือน ภาพเสียงชัดเนาะ เจ้าค่ะ รู้สึกปีติอยากไปอย่างตามที่ ต้านพระครูสุเมธ ต้านเล่านะเจ้าค่ะ รู้สึกตื่นเต้นอยากไป เออ อนุโมทนาตวยเน่อ เจ้าค่ะ โยมเป๋นก๋ำลังใจ๋หื้อนะเจ้าค่ะ สาธุ สาธุเจ้าค่ะ อันนี้อยู่กรุงเทพฯ เปิ้นอยู่กรุงเทพฯ พวกก็ยังฟังนะนี่ ศรัทธาเฮาต้านตังหลายเนาะ เป๋นอะไรทำไม เออ ต่อไป อันนี้อยู่ไหนนี่ อยู่สวนลำไย โยมพิมพ์เข้ามา อาตมาถามโยมอยู่ไหน อยู่สวนลำไย ฟัง ต่อไป เจริญปอน กราบนมัสการเจ้า อ้าว อยู่ตี้ไหน กราบนมัสการเจ้า อยู่ตังใด อยู่สันก๋ำแปงเจ้า แม่ออน สันทิยา อายุ 78 ปี๋เจ้า โอ้ย ฟังธรรมตลอด เนื้อสอนนี่เป๋นสารแก่นแท้เจ้า โอ้ ดีใจ๋ จื้นอกจื้นใจ๋เจ้า ได้ฟังต้านเจ้า เออ ฟังกู้ต๋นกู้องค์ แต่ต้าน แต่กลุ่มของอัน ของต้านสามต๋นนี่เป๋นแก่นสารอันตี้แต๊ๆ ในพระธรรมคำสอนเจ้า เออ พระเจ้าขอมีก๋ำลังใจ๋เน่อ หื้อก๋ำลังใจ๋นะเจ้า โมทนาเน่อ ขอหื้อตอนนี้ไปตลอด ขอหื้ออาเทศน์หื้อศรัทธาคนเฒ่าคนแก่ฟังไปตลอดเน่อเจ้า โอ้ อยู่ตี้สถานีเปิ้นกา เปิ้นหื้ออยู่หรือหื้อไป เจ้า เอาพวกนั้นหื้อเขาเจ้าก็จะไปตานเนาะเจ้า วันตี้ผ้าป่านี่แหละเจ้า วันตี้ 16 นะ ไปตานตี้วัดยางกวงเจ้า 16 นี่ วันอาทิตย์หน้าเนี่ยเจ้า เจียมไปจกเบอร์ เอาวิทยุเน่อ เจ้า เจียมวิทยุไปแจกหื้อคนเฒ่า โมทนา อุ้ย เน่อ เจ้า เจ้า สันก๋ำแปง เจ้า เออ นมัสการเจ้า เจริญปอนนะ สายตี้ 8 นมัสการเจ้า เอา 10 สายเนาะ จากตี้ไหน แม่ย้อยสันทรายเจ้า อ๋อ แม่ย้อยสันทราย เจ้า เจ้าเป๋นคนไข้ติดเตียงเจ้า โอ้ ฟังตึงวันนะเจ้า คนไข้ติดเตียง ฟังต้านพระครูอะเจ้า โยมแม่อายุเต้าใด 81 เจ้า เออ อันว่าใค่ถามว่า นอนเตียงเนี่ย เฮาฮับอะหยังตี้เปิ้นเตสน์ธรรมตี้เปิ้นทำตั้งธรรมหลวงอะ ได้กุศลก่อหา เฮาก็ได้เอาปอนกับเปิ้นกู้อนกู้อนอะ อ๋อ ก็เดี๋ยวรอฟังในวิทยุเน่อ แล้วก็ใค่ถามแถมข้องเนาะ เออ เออ ลูกพระนะ บ่าเดี่ยวนี้มันเปิ้นเกษียณแล้วนะ แล้วแม่ได้ไปปฏิบัติเปิ้นนะ ต๋าเปิ้นบ่หัน เปิ้นเป๋นมะเร็งเจ้า เอาปฏิบัติเปิ้นจะผิดหยังก่อ เป๋นพระกา เป๋นตุ๊เจ้าละเจ้า ตุ๊เจ้า เจ้า ตุ๊เจ้าแล้วก็ เสียไปนี่ อ๋อ เปิ้นอายุเต้าใด เปิ้นเป๋นมะเร็งอะเจ้า แล้วแม่ได้ไปปฏิบัติเปิ้นเนี่ย เออ เออ ก็เหมือนตี้ท่านพระครูเปิ้นตอบแต่กี้นั่นกะ อันนี้ต๋าเปิ้นบ่หันนะเจ้า นั่นกะ ทำนองเดียวกั๋น เจ้า คำถามคล้ายๆ กั๋น เปิ้นตอบไปแต่กี้เนาะ เจ้า ก็เดี๋ยวจะเพิ่มเติมหื้อแหมเนาะ เจ้า เดี๋ยวอธิบายเพิ่มเติมหื้อแหมหน่อย เจ้า สาธุ ยินดีเน่อแม่เน่อ หื้อก๋ำลังใจ๋เน่อ เจ้า เป๋นก๋ำลังใจ๋เหมือนกั๋นนะ สาธุ เจริญปอน สายตี้ 9 อ๋อ นมัสการเจ้า นี่ เจ้า ตี้โทรว่าแต่ว่าบ่ตัน วันนี้ตันแล้วเจ้า เออ แม่ ฟังแล้วก็ม่วนอยู่ ม่วนเจ้า ทั้ง แม่อยู่ไหน เจ้า ฮะ แม่อยู่ไหน เจ้า อยู่ฟ้าห้ามอะเจ้า อ๋อ อยู่ในเวียงเพียเจ้า ฟ้าห้ามในเมือง ฟังตลอดหลายปี๋ละเจ้า แล้วก็เกยได้ยินนะ กดบ่จ้างก็ละอ่อนสอนอย่างใดก็ได้ แต่คนอายุนักเข้ามันถึงบ่ดีเนาะ ดี โอ้ แม่อายุเต้าใด เจ้า อายุเต้าใดแม่ ฟังอยู่เจ้า ฟังอยู่ ฮะ อายุเต้าใดแล้ว 87 เจ้า โอ้ ฟังแล้วเป๋นอย่างใดพ่อง มันเจ็บก็เข่า แล้วเปิ้นว่าเป๋นโรคกระดูกพรุนเนี่ยเจ้า เออ เจ้า เออ เว้ย แล้วก็เตียวได้อยู่ในบ้าน แล้วเวลาไปห้างไปหยังละอ่อนก็บ่ใค่หื้อเตียว ก็นั่งล้อไป อ๋อ เจ้า เออ เออ ไปอยู่ แอ่วอยู่ เออ เจ้า ก็วิทยุนี่เป๋นกู้เน่อ เจ้า มันก็มีไปนี่เนาะ เจ้าก็บรรยากาศอยู่คนเดียวก็เอาวิทยุมาฟัง โอ้ อันนี้ตอนนี้ วันนี้ซื้อวิทยุใหม่ นั่น อันเก่ามันหลายปี๋แล้วไปเนาะ โอ้ เปลี่ยนนอนเปลี่ยนนี่ละ เออ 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 วันตี้ 16 เจ้า ว่างก็ไปแอ่วตี้วัดยางกวงเน่อ เจ้า ก็มีละอ่อนปาไป เออ ไป โอ้ แต่เจ้า มันกับละอ่อนมันเขาใหญ่แล้วเขามีกู้มีกิ๋น เขาก็ต่างคนต่างไปเนี่ยเนาะ เออ เออ อยู่ลูกหลานหานักแต๊ แล้วมัน เออ มีเหลนละ มีเหลน เออ สองคนละ เอาวิทยุเป๋นกู้ คนใหญ่เอ็นเข้า ม.ช. เจ้า วิทยุเป๋นกู้ เจ้า ฟังตุ๊เจ้าไป ฟัง ทุกองค์ แต่ว่าอันยังสันติอันวัดลอยหล่อเนี่ยบ่ได้ไป แต่ตี้อื่นจะไปหลายตี้ละ เจ้า ไปปะกั๋นยางกวางหั้นกะ เจ้า ไปปะกั๋นยางกวาง เพราะว่าเฮาฟังเปิ้นเทศน์เปิ้นหยัง เฮาก็อยากใค่ไปใส่กัณฑ์เทศน์หื้อเปิ้นสักหน่อยเนาะ แล้วอยู่บ้านก็นั่งกุ๊กงก ก็ไปตางใดก็บ่ได้ เจ้า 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 อยู่ดีมีสุข เจ้า นมัสการเนาะเจ้า สาธุ เจ้า เอา ไหว้สาเจ้า เจ้า ดูคนเฒ่าเนาะ เอา สุดท้ายเนาะ เจริญปอน ไหว้สาเจ้าพระอาจ๋ารย์ อ้าว อันนี้ แม่ขอถามแหมกำนึ่งตี้ว่า เอานั่งภาวนามื่นไหน แม่นั่งตังเนี่ย พระอาจ๋ารย์ เฮาจะได้ติ๊ม มีไหนอะ แม่บุญศรี อู้ไปดับไปเนี่ย แล้วสักกำอะ สัญญาณดับไป แม่บุญศรี โทรศัพท์ไทยมีปัญหาเนาะ มีไหนอะ เอามาใหม่ สายใหม่มา เจริญปอน ฮัลโหล เจ้า ไหว้สาเจ้า อ๋อ จากตี้ไหน อ๋อ เหมืองง่าหางดงเจ้า อ๋อ เหมืองง่า บ้านแหวน เหมืองง่าหางดง บ้านแหวน ง่าหางดง อ๋อ บ้านแหวนเจ้า บ้านแหวน มีกำถามก่อ เจ้า บ่มีเจ้า เป๋นก๋ำลังใจ๋ต้านเจ้า ฟังชัดดีกา ฟังชัดดีเจ้า อนุโมทนาเน่อ เจ้า เอาหื้อครบโหลเหรอ เอาครบโหล สุดท้าย เจริญปอน สายตี้ 1 โหล อ่ะ เจริญปอน ติดแล้ว ติดแล้วเน่อ เจริญปอน ติดแล้ว โยมต้องฟังตางโทรศัพท์นี่ สายนี้บ่เข้าใจ๋ เอาสายใหม่มาแตน เจริญปอน ติดแล้ว เจริญปอน เจริญปอน หนึ่ง สอง เจ้า ไหว้สาเจ้า โอ้ เกือบกดวางไปแล้ว เดี๋ยวโทรจากไหน อ๋อ อยู่สันป่าตอง ป่าอ้อยเจ้า อ๋อ สันป่าตอง ป่าอ้อย ฟังต้านทุกวันเลยค่ะ ป่าอ้อย ตุ้งสะตก เจ้า มีกำถามก่อ อ๋อ บ่มีถามค่ะ เพราะว่าฟังแล้วมันสบายใจ๋ดีอะเจ้า ชัดเจนดีก่อ ตางตุ้งสะตก บ่ติดเจ้า มันมีเป๋นบางช่วงเน่อตี้ว่ามันบ่ค่อยชัดนะเจ้า วันนี้ดีก่อ บ่ค่อยชัดเต้าใด วันนี้ชัดก่อ ฮะ เจ้า เจ้า วันนี้ชัดเจ้า ยินดีเน่อ วันนั้นหายแซ็บไปเลยอะ อยู่ๆ ดับ โมทนาเน่อ มืดฝน เจ้า เจ้า สาธุ เจ้า เอา ขออนุญาตได้กดวางไปก่อนเนาะ เอาเต้าอี้ก่อน สำหรับก๋านฮับโทรศัพท์ เอาละ ญาติโยมตังหลาย ทวนสายทวนเบอร์ 1 อุโมงค์เนาะ อยู่อุโมงค์ละปูน อายุ 81 ละ สายตี้ 2 ป่ากล้วยสุพรรณ สายตี้ 3 แม่จันเรือนใส 4 สันนาเม็ง สันทราย 5 บ้านแหวน 6 กรุงเทพฯ โยมเปียก 7 สันก๋ำแปง 8 แม่ย้อย สันทราย 9 ฟ้าห้ามในเมือง 10 แม่บุญศรี อู้บ่จบสักกำ สายดับไปคนเดียว 11 เหมืองง่า หางดง บ้านแหวน 12 สันป่าตอง ตุ้งสะตก มีกำถามเข้ามาก็มีสายตี้ 8 นี่ครับ สายตี้ 8 นี่เป๋นคนไข้ติดเตียง แล้วก็ฝากลูกหลานไปเป๋นเจ้าภาพทำ เปิ้นจะเตสน์จะหยังก็เฮาไปเป๋นเจ้าภาพนี่ เฮาจะได้บุญตวยเปิ้นก่อ แล้วก็ลวดกำถามตี้อุโมงค์สายตี้ 1 นี่ตวย ตานธรรมตึงหมด 13 ผูกเนี่ย เฮาไปตานตึงหมดเนี่ย เฮาบ่ได้ไปนั่งฟังเนี่ย จะเป๋นจาใด เอ้า ลวดกั๋นเลยครับ สองกำถาม เพราะว่าคล้ายกั๋น นิมนต์ ครับ นิมนต์ครับ ถ้าจะตอบกั๋นหื้อรายละเอียด แต่มันยาว เฮาจะตอบวันพูกดีกว่า ครับ เอายกวันพูกเนาะ ยกวันพูก เพราะว่ามันจะต้อง ใจ๊เวลาเท้าความ เท้าความ ปุ๊บปั๊บมันบ่เข้าใจ๋ อัน มันก็บ่หนำใจ๋คนตี้จะตอบ แล้วใจ๋ คนตอบ นี่วันพูกได้นิมนต์แหมวัน เอา ตึงสองนี่นะ จ๋ำเป๋นนะกะ มันจะยาวไปเนาะ เนาะ เพราะเวลาก็จ้วนจ้ำ แต่จะยกตั๋วอย่างพระเอกาธิปติยเถระ ครับ เอกาธิปิยเถระ ตี้เป๋นพระอรหันตาเจ้าอายุ 4 ขวบเกิ่ง ครับ เพราะเปิ้นได้ต๋ามเตียนแล้วเฝ้าคืนฮุ่ง อ๋อ นั่นก็กับพวกเฮาตังหลาย เฮาต๋ามเตียนแล้วเฮาละเอกอะ กับคนนี้ เฝ้า เฝ้าแล้ว เพราะเฝ้า เพราะปู๋จากุณพระพุทธเจ้า เนี่ย เทียบว่าเหมือนกับอย่างเปิ้นหนานจันทร์นี่เปิ้นตานผะตีนเนี่ย ครับ อันก็อย่างเดียวกั๋นตี้ แต่ว่าถ้าเฮาทำแบบขอไปที มันก็ ครับ ยกตานแล้วก็ไปเอกอะ มันได้ก็ได้เกิ่ง ครับ มันความเพียรมันลดลงไป แต่ตั๋วอรหันตาตั๋วนี้พอเปิ้นต๋ามแล้วเปิ้นเฝ้าคืนฮุ่ง อ๋อ ครับ พอมาชาติสุดท้ายได้เป๋นตั๋วอรหันตาตี้อายุน้อยตี้สุด 7 4 ขวบเกิ่ง อ๋อ 4 บุญ ขวบ เปิ้นเติง เปิ้นเถิง บุญเติง บุญเถิง เอกะ แปลว่าเอาประทีปดวงเดียวต๋าม พอ ครับ ต๋ายไปได้เป๋นเตวดาจื้อว่าเอกะทีปะเถระ พอมาลงเป๋นเมืองมนุษย์จื้อว่าเอกะทีปิยะเถระ อ๋อ ครับ ผมก็ท่องจื้อไว้เลยว่า พระอรหันตาเจ้าตั๋วนี้มีอายุตี้น้อยตี้สุด 4 ขวบ 4 ขวบเกิ่ง แล้วทำบุญอะหยังมา นั่งเฝ้า ปู๋จา ปู๋จาถังประทีปคืนฮุ่ง โอ้ ครับ อันนี้ อันเนี้ย มี อาศัยประกอบด้วยความเพียร ครับ แล้วแม่ยกตานได้ก็ได้เรื่องทานบารมีก็ได้เต็มนั่นนะ แต่ว่าบารมีข้ออื่นมันจะลดลงไป ได้ตั๋วตานนี่บ่ได้ อ๋อ ครับ นี่จะตอบหื้อแล้วใจ๋วันพูก แล้วใจ๋อะ มันยาว ให้ตอบ วันพูก ยาวๆ นี่คงจะ 3 โมงก็คงจะปอดี ครับ เนาะ อาจจะยาวกั๋นเป๋นชั่วโมงเนาะ ครับ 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 แล้วมนต์ท่านอาจ๋ารย์พระครูเขามัน เติมเต็ม ก็เดี๋ยวจะได้ลวดลา ครับ ฮังเวลาสถานีเปิ้นสัก 3-4 นาที ครับ เปิ้นจะได้เปิดสปอตเพลง เพราะอาจ๋ารย์เปิ้นมาใหม่ มาใหม่ตวย มาเมื่อลูนตวย แล้วก็แม่ยาวหน่อยก่อน นิมนต์ นิมนต์ลวดปิดท้ายรายก๋าน ครับ บ่จ้างแม่นัก ครับ ลวดคำถามตี้อันนี้ตวยนะ ลูกพระนี่ตวยเนี่ย ดูแล อุปัฏฐากดูแลลูกพระเนี่ย ลูกตุ๊เจ้า ลูกตุ๊เจ้า ครับ ลูกตุ๊เจ้า คล้ายๆ คำถามคล้ายๆ กับโยมตะกี้ ครับ นิมนต์ครับ เป๋นกำถามตี้หลวงพ่อเปิ้นก็ตอบได้สมบูรณ์เนาะ ว่าก๋านตี้เฮาจะตอบมันก็จะยาวอยู่เหมือนกั๋น แต่ขออู้เถิงเรื่องตี้ว่าลูกตุ๊ลูกพระตี้เจ็บป่วย ก๋านไปใจ๋ใส่ดูแลลูกตุ๊ลูกพระเหมือนตี้อู้เมื่อตะกี้อะ ครับ ว่าก๋านตี้เฮามีเจตนาคือสายใยของความเป๋นแม่ สายใยของความเป๋นลูก เป๋นลูกเป๋นแม่กั๋น มันตึงบ่ปุดบ่ขาดจากกั๋น ครับ ดังนั้นก๋านตี้แม่ได้ดูแลกล่อมเกลี้ยงเลี้ยงใหญ่ตั้งแต่น้อยเนาะ แต่อ้อนแต่ออก สายต๋าตี้มองและใจ๋ตี้กึ๊ดก็คือลูกอะ จะใดก็จ้างก็คือลูก จะเป๋นนุ่งเหลืองก็นุ่งลายก็บ่ฮู้ ก็คือลูก ก๋านตี้จะมีจิตใจ๋ปฏิพัทธ์ กึ๊ดไปอย่างอื่นอย่างราคะตัณหานี่มันคงจะบ่มีละ ดังนั้นก๋านดูแลนี่ก็เหมือนก๋านดูแลไข้ของลูก ก๋านตี้จะอย่างกับแม่ไก่ฟักลูกนี่เนาะ คอยจะปกป้องลูกอะ ก๋านตี้จะทำหื้อลูกได้หายเจ็บหายป่วยก็ดี ก๋านดูแลหื้อลูกได้มีความอบความอุ่นก็ดีเนี่ย แม่จะปกป้องคุ้มครอง ดังนั้นเมื่อลูกเจ็บเป๋นอย่างอื่น บ่ฮู้ว่าเป๋นสีเหลืองก็สีลายก็บ่ฮู้ละ แม่จะไปดูแลใจ๋ใส่นี่บ่ผิด ผมกึ๊ดว่านะ ครับ ในใจ๋ของผมนะ ในใจ๋ส่วนตั๋วของผมก็คงจะบ่ผิดเนี่ย ครับ ถ้าจิตใจ๋เฮาบ่กึ๊ด เพราะทุกสิ่งทุกอย่างมันสำเร็จด้วยใจ๋ทั้งนั้น ครับ ดังนั้นก๋านไปอุปัฏฐากอุปถัมภ์ อย่างพระพุทธเจ้าว่าก๋านตี้จะอุปัฏฐากหรือว่าดูแลพระพุทธเจ้าเนี่ย อุปัฏฐากผู้สูงป่วยจะดีกว่า ครับ ดังนั้นก็คงจะเป๋นคำตอบเนี่ยเนาะ ครับ ก๋านดูแลผู้สูงป่วย ก็ถือว่าเป๋นบุญอานิสงส์แห่ง ครับผม สาธุ ได้บุญได้กุศลครับ พอเวลาก็หมดลงไปแล้ว ศรัทธาญาติโยมท่านตังหลาย ท้ายรายก๋านนี้ขอนิมนต์ท่านพระครูสุเมธ ธรรมเสวี ได้อู้จ๋าปั๋นศีลปั๋นปอน ครับ ปั๋นโจคปั๋นใจ๋ ล่ำลาศรัทธาญาติโยม ขอนิมนต์ครับ ขอนิมนต์ท่านอาจ๋ารย์ ท่านพระครูสถิต เพราะว่าเฮาปะกั๋นหลายเตื้อแล้วเนาะ ครับ อันนี้เอาต๋นใหม่ ปิดท้ายเนาะ แล้ววันพูกมาตวยกั๋นนะ นิมนต์นะ ต้องมาเนอะ ต้องมา ต้องมานะ แต่มีคำถามไม่มัดจ๋ำไว้แล้ว มัดจ๋ำไว้แล้ว ครับ อันนี้หมดครับ ครับ ขอขอบคุณครูบาอาจ๋ารย์ทุกรูปทุกต๋นทุกองค์ตี้ได้ฟังรายก๋านอยู่เนาะ ตี้วัดตี้วาก็ดี ทุกหนทุกแห่งก็ดี ตลอดจ๋นเถิงหลวงป้อท่านพระครูสุเมธธรรมเสวี ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ตี้อยู่ห้องส่งร่วมกั๋น วันนี้ก็ถือว่าเป๋นวันแรกในก๋านตี้ออกรายก๋านในต๋อนค่ำต๋อนแลง บุญกุศลใดๆ ตี้เฮาทุกคนทุกท่านได้ร่วมกั๋น ได้เจตนาเป๋นบุญเป๋นกุศลในก๋านเผยแผ่ธรรมก็ดี ในก๋านฟังธรรมก็ดี เพื่อเป๋นบุญเป๋นกุศล ประดับต๋นตั๋วไว้ไปหน้า ขอบุญกุศลตังหลายตี้เฮาหื้อความเคารพกราบไหว้สักการะปู๋จา ในพระแก้วเจ้าตังสามประก๋าน โดยมีเจตนาคือก๋านเผยแผ่ธรรมของพระสัมมาสัมพุทธเจ้า ขอพละอานิสงส์บุญกุศลอานิสงส์ตลอดจ๋นเถิงความปรารถนาดีของเฮาทุกคนทุกท่าน จงได้เป๋นผลสะท้อน ย้อนมาปกห่มฮักษากำมลบรรดาครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ลูกพระลูกเณรก็ดี ตลอดจ๋นเถิงป้อออกแม่ออกศรัทธา ท่านสาธุชนทุกคนทุกท่านตี้ตั้งใจ๋ฟังก็ดี ได้อยู่เย็นเป๋นสุข เจริญในธรรมของพระสัมมาสัมพุทธเจ้า ยิ่งๆ ขึ้นไปเหมือนกั๋นจุท่านจุต๋นจุองค์จุคู่จุคนได้เทอญ สาธุ